যত চোর, ডাকাইত, গিলতি, মার্ডার কেসর আসামি, বেগ্গুন তবলিগত গেল গই দে। এন ভাবে দাড়ি রাইক্যে দে, ডিবি পুলিশে ফইয্যন্ত তোয়াই ন ফা মাত্র। বুইজ্জো? এন ভাবে দাড়ি রাইক্যে দে, ডিবি পুলিশে ফইয্যন্ত ধরিত ন ফারে মতো। উগ্গুয়া কক্সবাজারত্তুন গেইয়ে দে টঙ্গীত। আধা মাইজ্জা দি গাড়ি ধরি ফেলাইয়ে ডিবি পুলিশে। পুলিশে দে ডিবি পুলিশে। হদে গাড়ি থামো। দেখে দে এক বুড়ো উগ্গুয়া। আধা বুড়ো অরি এনে বল আছে। গ্যাসর বোতল উগ্গুয়া হাঁদত লই ফেলাইয়ে। পুলিশ অলা হদ্দে, ওডে টঙ্গীত গ্যাসর বোতলর উদ্দি খোদার গজব ফইরগে না? তো কক্সবাজারত্তুন বোতল এডে লই যার গইদ্দে। ডিবি পুলিশে হদ্দে সন্দেহ অলার, বোতল ইবা কাডো। এইসো। টঙ্গীত্তর গ্যাসর বোতলত খোদার গজব ন ফরে, এত্তুন গাড়ি লই যা ফরে কক্সবাজারত্তুন। বোতল ইবা কি রো? হাডি ফেলো। হাডি দে দে। কিছু ইয়াবা, কিছু বাবা। কিভাবে হাবাই ফেলাই লই যার বুইজ্জো? যত চিটিং অল আছে বিয়াগ্গুন গেইয়ে দে এডে। ইতারা তো ফাতলে ভুলর ফাল্লা। যে মসজিদত তবলিগ গলইবো, তরাতরি মসজিদ ধুই ফেলাইবি। বড় জাহান্নামি। কুমিল্লাত্তুন আইয়ের দে তবলিগ গরিবাল্লাই চট্টগ্রামত। লেলত গরি, হঅ না। গাট্টির ফিছুদি দের দে 20 টিক্কা বদনা ইবা ওডান ডানার। তারার এডে বাঁদর হদু আছে তো। হদে যেডা, হদে কি? এইডা কি? হদে এইডা বদনা। তো চট্টগ্রামত বদনার উফর খোদার গজব ফইজ্জে নি? হদে না বাবা, যিয়ানে লামি ইয়ানে ধরি যা। এইসো হঅ। যিয়ানে লামি, তেইল্লা অলস গরু উগ্গুয়া তারে হনে হইয়ে কুমিল্লাত্তুন এডে আইস্তো। ইতে তো মসজিদত গেলে শুধু মুতিবো দে না। কি ঠিক নে? ইয়াল্লা, হনো তবলিগ মসজিদত গলইলে তরাতরি মসজিদ ধুই ফেলাইবি, জাঁড়া দিবার গিয়ে দুঁরাইবা দে। জোরত্তু উডিয়েরে হদে, আপনাদেরকে দ্বীনের দাওয়াত। আচ্ছা, সুযোগ গুনো আছে, তুই হন দ্বীনের দাওয়াত দাওয়াত দে? হন দ্বীন বুঝা দৌড়া? টঙ্গীর মইধ্যে মার্ডার গইত্তে গইত্তে দ্বীন বুঝাইস দে, এডে মার্ডার গরি গরি মানুষ বিয়াগ্গুন মেডিকেল ফাটাইয়স, তোরা আঁরারে কি শুদ্ধ গরিবি, ঠিক না? এলা বাতেল ফেরকাত্তুন বাঁচিতে আইবে। উনে এডে কুমিল্লা দেই, নর্থ বেঙ্গল দেই, মাজার ভাঙিত ফাইরগে দে 69গো। চট্টগ্রামত অইলে এই মাজার ভাঙা, এই ফুত যেডাত্তুন সাপ্লাই অই আবার এডে সাপ্লাই দি ফেলাইতো। কারবালা আর উগ্গুয়া শুরু অইতো, ঠিক না? ইতারা বাতলে গোস্সর। হজম গরো, উনে এক্কানা খায় অ্যান্টিবায়োটিক। উনে হজম গরো, উনে ইয়াত্তুন আর বিষয় আর নাই। আগাছা ফরিষ্কার গরো। খালি টুকুর টুকুর সইদা মাইল্লে অইতো ন। আশেকের সিজদা উগ্গুয়ায়ে গোডা আল্লার জবিন কবুল অইলে জীবনর গুনা মাফ অই যাইবো গই। এক্কান ফতিষ্ঠান শুদ্ধ ন লাগে। মাদ্রাসা অলর উগ্গুয়া ফোয়া নিয়ত গরি মাদ্রাসাত দিয়ে দে। মাদ্রাসাত। এই ওয়াবি বাতেল অলে বলৎকার, বলৎকার, ফেসবুক, ইউটিউবত, অয় না? বলৎকার, বলৎকার। আঁর ফুতাইনরে সিসি ক্যামেরা ফইয্যন্ত কভার ন দেদ্দে। এইল্লা বরবাদ অই গিয়ে। ইয়া এদিন উগ্গুয়া খবর ফাইলাম দে, হিল্লা বিয়ে। অয় নে? মানে তিন তালাক দিলে, ইবার আর নয়া গরি কি দিয়ে দে? তো হুজুরে হদ্দে, বারে কা দি ফেলাইতে, এই ওয়াবি ইতে হদ্দে, আঁরে দি ফেলাইছো না। ইতে বিয়ে গরি ভাই, মসজিদত কাম গরি দিল দে। 2 ঘন্টার লাই চুক্তি গরি, কত যারগুয়া চিন্তা গরে গুন। উনর বংশ আল্লায় কি দি তৈয়ার গইল্লো। এইসো। ইতারা বাতলে গোস্সর ফাল্লা। একজনে হদ্দে, আঁর বিয়াই উগ্গুয়া ওয়াবি ফরি গিয়ে, হুজুর হন আঁরে চাই হন নি? তোঁয়ার বিয়াইরে আঁরা মনো চিনি ভাই। তুই এনে উজুনত থাক, হজম গর, বিয়াইর খোয়ালে জাঁড়ার বাড়ি মার। নসিব খারাপ অইয়ে দে, তুই কি দিবি? নইলে আতে ফেকুয়া যাই গেলে ইংরেজি মারা ফরেদ্দে। বুইজ্জো? ইতারা আল চাষ গরে দে মানুষ, লবণর কাম গরে দে মানুষ, এনে ইংরেজি কইলে বুঝিবো না? এইল্লা উগ্গুয়া ইংরেজি মারে দে, গরু উগ্গুয়া অই গিয়ে দে বলে বাজারত। ইতে ফড়র ফড়র ইংরেজি মারে। উইতে শাক বিয়ারে কদে, "ইয়ালার ফুয়া হর কি? এই শালার ফুত কি কর? আঁই এগর তো ন বুঝি।" তার একজন পিএস উগ্গুয়া ন আছে না, বাংলা বুঝাই দে দে। ইতে কদে, ইংরেজি মানে উইতারে ফুছার লদ্দে, আঁরে ইতে কি কইয়ে দে? কদে এখন গাইল দিয়ে কইলে এখন বত্তা বানাইবো ইতারে। কদে তোরে যিয়ান কইয়ে গুড কথা কইয়ে দে। শালার ফুত কই দিন কি কই দে? গুড কথা কই দে। কদে তইলে তে ব্রাই ক্লিয়ার। ইংরেজি মানে কদে, কদে my father শালার ফুত শালা, my mother শালার ফুত শালা, my brother শালার ফুত শালা। এক্কেবারে বাঁশ গলাই দিয়ে আর ফুতরে। ওই শাক বিয়ারি গিয়ে। তোরে হনে কইয়ে ফেকুয়া যাই ইংরেজি মাইত্তো? এই চ। যিন্দি যিয়ান খাই ইন্দি ইয়ান খাবা ন ফরিবো? তোরে শাক বিয়ারির হনে ইংরেজি কইতো কইয়ে দে? ইতে লবণ টানে দে মানুষ গোডা দিন বই লই দে। এক্কান লসে কসে দুই চাইর হতা উনিবো, কোরআন হাদিসর অন্তরগান ঠান্ডা গরিবো। তোরে ইংরেজি মাইত্তো কইয়ে দে হনে? এন ইংরেজি মারিল দে। কাউবয়, আঁর রসুল বলে রাখাল, গরু চরাইন্যা। ইমান আছে না গেইয়ে গই? আস্তাগফিরুল্লাহাল আযীম। ফঅল অই ন যাইয়ো, ফঅল অই ন যাইয়ো। মলই কদুয়া দেখি, মানুষ বেশ দেখি ফঅল অই ন যাইয়ো। বদরর যুদ্ধত 313 জন আছিল দে, 1000-অর ঊর্ধ্বে কাফের আছিল। তো মানুষ হম বুলি ইবারে বেঈমান কইবা না? 313 জনে গুনে ইমানদার। আর 1000-অর ঊর্ধ্বে বেগ্গুন কাফের। ঠিক না? উহুদর যুদ্ধর মধ্যে আঁর রসুলর সৈন্য আছিল দে 1000, কাফের আছিল দে 3000-অর উঅরে। তো 3000 বুলি এগুন ইমানদার না? ইয়ালে বেশ দেখি ফঅল অই ন যাইয়ো। কারবালার জবিনত আছিল দে আশেকে 72 জন, আর এজিদ বাহিনী আছিল দে 22,000। ঠিক না? মুখর জবানর লাগাম দ। যেডে আছিলি এডে নিরাপদ আছিলি, তোরে হনে কইয়ে এডে আইস্তো? আইয়েরে ফসাদ কিল্লাই বাজার দে? 40 বছরর বৃদ্ধা বুড়ির জন্য 25 বছরর বিশ্বনবী ফাগল অই গিয়ে। ইমান আছে না গেইয়ে গই? মোহাম্মদ মক্কায় ঠেকাইতে ঠেকাইতে মদিনায় ছক্কা মেরে দিলেন। ইবা নবীর শানে বেয়াদবি ন অইয়ে? ইমান আছে না গেইয়ে গই? আইজো ইবারে লিয়াবি না ফুতর ফুতাইন। ও, আরেক্কান হতা। ইবা বলে এডে পিরামিডত গলইয়ে, মিশরর পিরামিডত ফেরাউনরে দেখি কদ্দে, "চাচা কেমন আছো?" কেন ভাইফুত গেইয়ে যারে? কেন ভাইফুত? আঁরারে এডে নসিহত গরের, তইলে ফেরাউনর ভাতিজা আঁরারে ওয়াজ গরের। আস্তাগফিরুল্লাহাল আযীম। কারণ যে অবস্থা দেশত চলের, প্রায় 10 দিনে, 10 দিনে আঁরা হিসাব গরি দে 69গো মাজার ভাঁঙি ফেলাইয়ে দে। হদিনে? 10 দিনে। অনরা যারা মোবাইল ঘাঁডন তারা তো হইত ফারিবো, আর মুরব্বি অল তো এক্সপায়ার ডেট গিয়ে গই, তারা তো ইতালত নাই। কারণ যারা মোবাইল ঘাঁডে তারা হইত ফারিবো, টেলিভিশনত বেক খবর হঅর না, হদুয়া লুকাই ফেলাত্তো। ইয়াল্লাই 10 দিনর মধ্যে প্রায় 69গো মাজার বাতেল অলে, নবীর দুশমন অলে ভাঁঙি দিয়ে দে। হদিনে? 10 দিনে। আঁই এগুন 15-20 বছর আগে ওয়াজত হইলাম। এক সময় বাতেল অলে ইক্কিনি সুযোগ ফাইলে তারার প্রধান টার্গেট থাইবো দে মাজার ভাঁঙি ফেলন। কেডো বাতাস গলে গিয়ে না, বেগুনে ঠিক ন হইলে দে। কিয়া উত্তর মিক্কা এডে যুদ্ধ চলের না, জোরে গরি হ। বাতেল অলে ইক্কিনি সুযোগ ফাইলে তারার প্রধান টার্গেট থাইবো দে কি ভাঁঙি ফেলন? মাজার ভাঁঙি ফেলন। কারণ ফইল্লা মাজার ভাঁঙা শুরু গরি দে হত্তুন হইতারা না? সৌদি আরবত মসজিদে নববীত্তুন মাজার ভাঁঙা শুরু অইয়ে। হনে ভাঁঙ্গে? আব্দুল ওয়াহাব নজদি। আব্দুল ওয়াহাব নজদি জান্নাতুল বকি শরীফত, মদিনা শরীফত 17উয়া মাজার আছিল। মা খদিজা রদিয়াল্লাহর মাজার, মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার মাজার, হযরত আব্বাস রদিয়াল্লাহর মাজার, হযরত ইমাম হাসান রদিয়াল্লাহর মাজার, হযরত জুবাইরের মাজার, আঁর রসুলর চাইর পুত্রর মাজার, এ 17উয়া মাজার গুম্বেজওয়ালা সর্বপ্রথম ভাঁঙি ফেলার দে ইবার নাম আব্দুল ওয়াহাব নজদি। শেষ পর্যায়ে তে লানতর বরকা ফিন্দি গরাই গরাই খোদার লানত ফাইয়েরে তে জাহান্নামত মরিয়েরে গেইয়ে গই। কিন্তু ইতের কিছু উত্তরসূরি বাংলাদেশত থাই গেইয়ে গই। ঠিক না? মাজার ভাঁঙন মানে খোদার লই দুশমনি শুরু গরন। من عادى لي وليا فقد آذنته بالحرب। যারা আল্লাহর অলি অলর লই মশকারি গরিবো, বেয়াদবি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরি গিয়ে। বাঁচিবার হনো সুযোগ নাই। আছে না? এক্কা বড় গরি আছে না? কুমিল্লার মধ্যে, কুমিল্লা এক্কান জামে মসজিদর খতিব বাতেলেরি ওয়াবি মৌলভী আবুল কাশেম। কি নাম কইলাম? এডে তো বেয়াগ্গুন আঁরা চিটাঙ্গত আইয়েরে কিছু মানুষ সুন্নি অইয়ে দেরি। কও না? এইলে কিছু মানুষ সুন্নি দরবারি মানুষ অইয়ে। ধরো না, এডে বার ডিস্ট্রিক্টত গেইয়ে দে শতে 20 জন। সুন্নি আছে দে শতে 80 জন আছে দে জাহান্নামি, এই যে কর নি। 20 জন আছে দে দরবারি সুন্নি, 80 জন আছে দে তুই ইতারা আড়ি আইন ন ফারে দে এরি তারার লগে। এ মৌলই আবুল কাশেম শুক্রবারে মসজিদত উতলি দিয়ে মুসল্লি অলরে। চলো, মাজার ইয়ান ভাঙি আইগই, ইয়ানত শিরিক চলের, ইয়ানত বেদাত চলের, ইয়ানত মদ খার, ইয়ানত গাঁজা খার, মুসল্লি বেয়াগ্গুনরে কি গরি দিয়ে? উতলি দিয়ে। ইতে উদ্দা যাই, আবুল কাশেম উদ্দা যাই, ও ভাই, মাজার তো ভাইঙ্গে ভাইঙ্গে মাজারত আগুন ফইয্যন্ত লাগাই দিয়ে। আল্লার মাইর বউত ধরো, এক মাস যাইত ন ফারে, এই আবুল কাশেমরে, বোলাফোক হঁরাই আঁর ফুতরে। বুইজ্জো? বোলাফোক, এডে আরশোলা হঅ দে ইবারে। বোলাফোক আঁর ফুতরে হঁরাই, ইতরে হঁরাই হঁরাই, ইতর ফুয়ারে উদ্দা ন ছারে। বাপ ফুত তিনজন। দে দে, ডাইরেক্ট জাহান্নামত গেল গই দে। ডাক্তরে হঅ দে এইল্লা মৌলইরে এইল্লা হাই ফেলাইতে আঁই জীবনত ন দেকি। তইলে মাস যাইত ন ফারে, যেইল্লা নাচি নাচি মাজার ভাইঙ্গে, বাপ ফুত তিনজন এইল্লা নাচি নাচি মরিয়েরে জাহান্নামত গেইয়ে গই। মনকির নকিরে হঅ দে ইতারে ফুছার লঅন বেকার। ডাইরেক্ট কান্দত লই দিয়ান ফরজ অইয়ে জাহান্নামত। বুইজ্জো? গেইয়ে গই। মাজার ভাঙি ফেললে। হত্তর বেয়াদব, গোস্তাখে রসুল, ন মাইত্তো, আদব গরি বইয়ো। মাজার কা ভাঙিলি? হদ্দে মাজারত গাঁজা খার। মাজার কা ভাঙিলি? মাজারত মদ খার, মাজারত শরাব খার। ইয়াল্লাই মাজার ভাঙি ফেলাই দে। বেআক্কলর উগ্গো লিমিট থাকে। ইবা হাই দরজার ফরি গেইয়ে গই। বেআক্কলর উগ্গো কি থাকে? ইবা লিমিটর বারে গেইয়ে গই বেআক্কলত। মাজারত গাঁজা খার ইয়াল্লাই মাজার ভাঙি ফেলাবি নে? মাথাত উকুন অইয়ে বুলি মাথা বাইরগা ভাঙি ফেলাবি নে? না চুল আঁচাই দিবি, নইলে উকুনর ওষুধ দিয়েরে মাথাও ঠিক গরিবি, ঠিক নে? মাথাত উকুন অইয়ে বুলি কি মাথা বাইরগা ভাঙি ফেলাইবে না? নইলে উকুনর ওষুধ দিবি, নইলে মাথাও চুল্লুন। ঠিক নে? তো তুই মদ খার বুলি মদত ইরে না দুঁরাবি, তুই মাজার কা ভাঙর? রাতি আরামে ঘুম যাইবার লাই মশারি টাইক্কো, হঅ না। এডে মশা গলি গেইয়ে বুলি মশারিত মশারি জ্বালাই দিবে না? হঅর নি? তুই মশা না মারিবি, তুই মাজার কা ভাঙি ফেলর? নাকর আগাত উগ্গো মাছি বইস্যে। বিরক্তি লার বুলি নাক কাডি ফেলাইবে না? না মশা ইবা দুঁরাইবে? তুই মাজার কা ভাঙি ফেলর, মশা ইবা না দুঁরাবি? কুত্তো উগ্গো গলইয়েরে মসজিদত মুতি দিয়ে, ফেশাব গরি দিয়ে। কি মসজিদ ভাঙি ফেলাইবে না ধুই ফেলাইবে? ইটা ডাইরেক্ট হদ্দে মসজিদ ইন ভাঙি ফেলা। তইলে এগুন, তইলে জন্ম শুদ্ধ ন অয়। যারা আল্লার অলির মাজার ভাঙে এগুনর জন্ম। আঁর ফুতাইনে ট্যাবলেট খাই ফেলে ইবা আল্লাহ। ওয়াবি অলর হনে ট্যাবলেট খাই ফেলে, জোরে হঅ না। জন্ম শুদ্ধ। যারা আল্লার অলির মাজারত আঘাত দিয়ে তারা জন্ম শুদ্ধ ন অয়। ইয়ান ইমানর হতা অইয়ে, ফেরেস্তা লেখি ফেলাইয়ে। আর যারা ন মাতি থাইক্কো তোরা ফুতাইনরে ধরিবো। অপেক্ষা থাক। বই থাকো ফুতর ফুতাইন। অপেক্ষা থাক। তইলে এক্কান গেল। তইলে আল্লার অলির মাজার ভাঙি হনো ফুতে রক্ষা ফাইতো ন। কিয়া? অলি আল্লাহ, অলি আল্লাহ মানে আল্লার বন্ধু। আল্লার বন্ধুর লই বেয়াদবি গরি হনো মানুষ ফার ফাইবো না। আল্লায় কোরআনত দলিল গরি কি দে না? ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। শুধু ইবার নাই তো নয়, ইবার লই যিবা বাইজ্জে ইবারও নাই। ঠিক না? ও খাজা গরিবে নওয়াজর লই বাজি গেইয়ে দে ইবার নাম হন, কুতুবুদ্দিন বখতিয়ার কাকি। খাজা শাহ জিকির গইল্লে ইবার জিকিরও গরা ফরে। দয়াল নবীর জিকির গইল্লে সিদ্দিক আকবরর জিকিরও গরা ফরে। সাহাবায়ে কেরামর জিকিরও গরা ফরে। কিয়া? উনারা নুরুন নবীর লই বাজি গেইয়ে দে দামি অই গেইয়ে গই জীবনর লাই। কিরে বা? তুই আল্লাহ বাতেল অলত্তুন আরিতে আইবি। নমাজ হম ফরো, বেশ ফরো, হনোদিন আঁর রসুলর লই বেয়াদবি ন গরিবি। দাড়ি টুপিওয়ালা মানুষ বেহেস্তত যাইবো দে ইল্লা গ্যারান্টি ন। দাড়ি লাখন, নমাজ ফরন, এউন ইমান ন, উন আমল। বুইজ্জো? দাড়ি লাখন, টুপি লাখন, ফেরগুয়া ফিন্দন, এগুন আমল হঅ না। হজ গরন, জকাত দন, ফিতরা দন, সদকা দন, দান খয়রাত গরন, রাস্তাঘাট বাড়ি দন, এগুন ইমান ন, এগুন কি? আমল। এউন কি? ইমান কি? ইমান অইলদে জানত্তুন নুরুন নবীরে ভালোবাসনের নাম ইমান। ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনের নাম। নইলে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু নুরুন নবীরে দেইক্যে, আবু জাহেলেও দেইক্যে, উগ্গা জাহান্নামত গেইয়ে গই, উগ্গা জান্নাতের আলা মকানত গেইয়ে গই। তইলে দেখার বেশ কম ন? কাবা শরীফত সিদ্দিক আকবরও ঘুইর্গে, আবু জাহেলও ঘুইর্গে, কিন্তু ইবা জাহান্নামত গেইয়ে গই, ইবা আলা মকান জান্নাতত গেইয়ে গই। দাড়ি টুপির নাম ইমান ন। 22,000 এজিদ বাহিনী। হঅ হাজার? এন্দু না? আচ্ছা, নামাজত দে। আল্লায় অনরারে জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবেল্লা গিয়ে দোয়া গরি দে। হনো উগ্গা বুড়া মানুষরে সবুর ভাই, কেউ যদি হয়, "অ জেডা, আঁর চইলর বস্তা আলগাই দঅ", জেডা হদে, "চাইটো বস্তা আলগাইয়ুম দে বলিবে এহন আর।" হদে, "অ জেডা, বস্তা ইবা তোঁয়ারে দি ফেলাই দে।" হদে, "তইলে তুই চাইটো কিভাবে নিয়া ফরে?" এগুনর দে দে ডেটি বইয়ে। আবাজ বারো। আল্লায় জোরে মাতিবার তৌফিক দোক। বাইরকে ফান লাদ্দে ন? বারো। বাড়াইলে গম লাদে এরি। ওবা মা বইন অল, অনরা উননত থাকন, প্রজেক্টর তো চলের, আঁই ইক্কা আইস্যুম হতন বাদে। আগে ইক্কা সামালি লই। হদু আগাছা নুয়ারিলে ফরিষ্কার অইতো ন। কি কর বা? কি কইতাম আছিলাম? ও, আঁর রসুলর ভালোবাসন। এজিদ বাহিনীত 22,000 আছিল। 22,000 এজিদ বাহিনী। আর হোসাইনি মুসলমান আছিল 72 জন। কজন? এ 72 জনর নবী ফরিবারত আছিল দে 22 জন। রসুলর ফরিবারর আছিল দে, মানে আওলাদে রসুলরই। আওলাদে রসুল আছিল দে, আর কুন আশেক। মোট আছিল দে কজন? আর এজিদ বাহিনী দাড়ি টুপি ফেরগোয়ালা টিলাওয়ালা আছিল দে কজন? 22,000। হিন্দু বৌদ্ধ খ্রিস্টান ন, বেগ্গুন এজিদি মুসলমান। নামাজ কালামও ফইত্তো। কে ইমানদার কইবার হনো সুযোগ আছে না এজিদ বাহিনী উনরে? যে ইমানদার কইবো, ইতির ইমান তো গেইয়ে গই। এই 22,000 এজিদ বাহিনীত 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনীত 3,000 কি আছিল? মুফতি সাহেব। 7,000-র উদ্দি হাফেজ সাব আছিল, 7,000-র উফরে হাফেজুল কোরআন। তইলে বেক হাফেজ সাব, বেক মুফতিও বেহেস্তি ন, বেক হাফেজ সাবও। ইয়ান দলিল অই গেইয়ে গই কারবালাত। নামাজি ফাআ যাইবো, ইমানদার ফাইতে কঠিন অইবো দে। নামাজির অভাব নাই। চঅ গই, বাতেল অলর ফারাত যাইয়েরে, এক এক ফুতাইনর মাথাত টিল অইয়ে দে এত অতর। আঁর ফুতাইনে মনে অদ্দে এডে ঘষে দে আল্লাহ। এত অতর টিল, দেয়াঙ্গার ফাআরত্তুন বড় অইবো। টিল অল বেয়াগ্গুন খোয়ালত। শুধু ঘষে দে মনে অয়। নইলে আঁরার শেরে মিল্লাত নইমি সাব হুজুরত্তু হনোদিন এইল্লা টিল দেইক্যো না? ইমাম হাশিমিত্তু হনোদিন দেইক্যো না? জালালউদ্দিন আল কাদিত্তু এইল্লা টিল দেইক্যো না? আঁর হুজুর মৌলানা আহমদ হাসান রহমতুল্লাহ আলাইহিত্তু হনোদিন এত টিল দেইক্যো না? কি নামাজ তেরা ন ফরে? গাউসে পাক রদিয়াল্লাহু এশার রুজু দি ফজরর নামাজ ফইজ্জে 40 বছর। ইবাত্তু টিল আছিল নে? টিল বেক তোরা জোড়াইছে দে না? ওই এজিদর যেইল্লা টিল আছিল, এই টিল দে দে এডে গলে গেইয়ে গই। ঠিক না? এইল্লা ওয়াজ ও ভাই আর কেউ গইত্তো ন। উন এব্বারে ছিরা ছাড়া। ডরও গইত্তো ন। ইতে হদ্দে ধরি মান নাচুই ফানি, আঁর মওতে কুন্দি ধরের। আঁরা তো ঘরত্তুন কলমা ফরি বাআর অই যাই গই। এক্কান ফতিষ্ঠান শুদ্ধ ন লাগে। মাদ্রাসা অলর উগ্গা ফোয়া নিয়ত গরি মাদ্রাসাত দি দি, মাদ্রাসাত। এই ওয়াবি বাতেল অলে বলৎকার, বলৎকার, ফেসবুক, ইউটিউবত, অয় না? বলৎকার, বলৎকার। আঁর ফুতাইনরে সিসি ক্যামেরা ফইজ্জন্ত কভার ন দেদ্দে। এইল্লা বরবাদ অই গিয়ে। এদিন উগ্গা খবর ফাইলাম দে, হিল্লা বিয়ে। অয় নে? মানে তিন তালাক দিলে, ইবার আর নয়া গরি কি দিয়ে দে? তো হুজুরে হদ্দে, বারে কা দি ফেলাইছে, এই ওয়াবি ইতে হদ্দে, আঁরে দি ফেলাইছো না। ইতে বিয়ে গরি ও ভাই, মসজিদত কাম গরি দিল দে। 2 ঘন্টার লাই চুক্তি গরি, কত জারগুয়া চিন্তা গরে গুন। উনর বংশ আল্লায় কি দি তৈয়ার গইল্লো। এই চঅ। ইতারা বাতল গোস্সর ফাল্লা। একজনে হদ্দে, আঁর বিয়াই উগ্গা ওয়াবি ফরি গেইয়ে। হুজুরে হন, আঁরে চাই হন নি? তোঁয়ার বিয়াইরে আঁরা মনে চিনি অ ভাই। তুই এনে উজুনত থাক, অজম গর। বিয়াইর খোয়ালত জাঁডার বাড়ি মার। নসিব খারাপ অইয়ে দে, তুই কি দিবি? বিরক্তি লান না? হে ওয়াজ এগুন ভাই, লসের ভিতরে আসল, খাইতে অইলে বেশি লাভ। এডে যা গলাইত ফারিবে। ওবা মা জননী অল, প্রজেক্টর চলের, গেরামাঞ্চলে ফজাত বাড়ি গেইয়ে গই। ফুতর বউয়ে দোষ তোয়া দৌড়িয়ে। বউয়ে তোয়া দোষ তোয়া দৌড়ির। মানি শুধু চলের দে এগুন। আঁরার ইয়ো, এই! আঁর ইন্দি। আঁই বিয়ে গরি দে, চাচি অরি লাগে, আর ন হই ন ফারির দে। মাইয়্যাফোয়া বিয়ে দিয়ে বিয়াইরত। ইয়া তো মাইয়্যাফোয়া অল বউ আইন্যে দে অরি অল, গাঁডার আগাত যাই, আরো তিন চারগো বইস্যে। ইন্দি যে ইবো আস্তা গরি, আদাওয়ালা ফান উগ্গা তো সাপ্লাই দিয়ে গালত। বই, আর উগ্গা উন্দিত্তুন মাতি উইট্যে, ও সালাউদ্দিনর মা, হদে কি? আঁর বিয়াইরত দুই ফিডা দি দিবে এতর। এইবার মাথা লড়াই দিন দে ভাই। দুই ফিডা এক একগো দিয়ে দে। এত তোর মলাইবে গালত গলাই ন ফারিস। মলাইবে, এই শীত কেইলে গালত গলাই ন ফারি এত তোর। এইবার মাথা লড়িগে না। ইবার বই ন ফারে ভাই দিয়ে দৌড় ঘরত। এত বউ ঘরত ঝাড়ু দিতো আছিল। ফানে বাট্টাটা গল্লই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে গই দুই ফিডা দিবার কথা। ইয়া বাজাই দিয়ে না? এক্কান সোনার সংসার। এই দুই ফিডা লাই হাই ফেলাদ্দে। তোঁয়ারা গোস্সা ন অইয়ো, উন ওয়াজ। উন ওয়াজ। এই ক্ষুদ্র ক্ষুদ্র জিনিসর লাই সংসার ভাঙি, মার্ডার কেসর আসামি অই, বিডে লইত্তুয়া দিলে বউত আছে। ঠিক না? অর অলত্তে এক্কানা কম, ও মাইয়্যাফোয়া অলত্তে এক্কানা বেশি। ও বা, তোঁয়ার মা ফেডর লই দুই ফিডা ন খায়? প্রজেক্টররে বুঝাই দিও বা। তোঁয়ার মা ফেডর লই মোলা ন খায় না? বউরে কথা দেখিলে। মারে মা, সল উগ্গা দিয়ে দাঁতুরি ধরা ন যার এত্তর। এত সল দিয়ে দে। আঁর অমুকর বিয়াইরত। আঁর বিয়াই তো মরি সাফ অই গিয়ে। খবর ন লও। হনো কেউ যুদি দুই ফিডা মোলা সলর লাই যুদি জোর গরি ফুতর বউত্তুন যুদি আদায় গরে দে অয়, এই ফরিবারর লাই সম্পূর্ণ হারাম। ইয়ান ফতোয়া। এই ফরিবারর লাই সম্পূর্ণ হারাম। যুদি মহব্বত গরি দেই বলতে মহব্বত বিষয়। আর তুঁই যুদি জোর গরি আদায় গরি দে অয়, এই ফরিবারর লাই জিনিস সম্পূর্ণ হারাম। ফাতলে বিরক্ত অইয়ো না। তারা হদ্দে আঁরারে হইয়ো না। কিন্তু মাইয়্যাফোয়ার কথা। খবরদার, অনরারে ইশারা দিদ্দে, এইল্লা গরিয়েরে ক্ষুদ্র জিনিসর লাই। মাইয়্যাফোয়া তুঁইও বিয়ে দিয়ো, তোঁয়ার এন্ডো আইস্যে। তোঁয়ার মাইয়্যাফোয়ারে কেউ বড় হইলে তোঁয়ার যেন মাথাত লাই যাইবো গই, ফরর মাইয়্যাফোয়ারেও ঘরর ভিতরে জ্বালাইলে ইতারাত্তু খবর অই যাইবো গই। ঠিক না? আল্লাহ আঁরারে আমল গরিবার তৌফিক দঅক। ভাই অল, মুরব্বি অল, ইদানিং বাতেল অলর চচ্চরি বাড়ি গেইয়ে গই, বাতেল অলর তৎপরতা বাড়ি গেইয়ে গই। আঁরা যিয়ান চোগে দেখির, তই সাবধান থাকিবেন, চোক্কান খোলা রাখিবেন। আল্লাহ, আল্লার রসুল খুশি অয় দে এরকম কাম্মুন গরিবেন। বড় গরি হন। আরো বড় গরি হন, সুবহানাল্লাহ। ইবা মেরাজর চান, আঁর ভাই ওয়াজ গরি গিয়ে। এ মাসর মইধ্যে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবার মৃত্যুর টাইমত কফালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। ইবা আল্লার বন্ধু আছিল দে, কোরআন শরীফর আয়াতর মতো লেখা উডি গেইয়ে গই কফালর মইধ্যে। খাজা গরিবে নওয়াজ। আল্লার অলি অল বড় হষ্ট গরিয়েরে ইসলাম ইয়ান সাধনা গরিয়ে দে। আঁরা মানা মারির দে। আর আল্লার অলির মাজার ভাঙি ফেলার দে। এডে গাট্টিওয়ালা অলে ইসলাম ন দেখায়। এডে তবলিগি ইসলাম ন দেখায়। এডে ইসলাম দেখাইয়ে দে বাংলার জমিনত এগুন আল্লার অলি অলে। 360 অলি, শাহজালাল শাহপরান 360 অলিয়ে বাংলার জমিনত ইসলাম দেখাইয়ে দে। হনো গাট্টিওয়ালা এই দেশত ইসলাম? ইতারাত্তু হনো ভুলর ফাল্লা। গালদি হইতো তো হর, অলি আল্লাহর বাংলাদেশ। হন না? গাট্টিওয়ালা অলে ইসলাম ন দেখাস। আইজো সপ্তাহে সপ্তাহে, 2 সপ্তাহ ন অয়, টঙ্গীর মইধ্যে এক গ্রুপে দুই গ্রুপে বাজাই দিয়ে দে দাঙ্গা, চাইর ফাঁচজন মার্ডার গরি। এক্কান জাগাল্লাই চাইর ফাঁচজন মার্ডার গরি, 100-200 ধরে বাইর গইয়েরে মেডিকেল ফাটাইয়স। সামাইন্য জাগাল্লাই যদি তোরা এইল্লা অই যস গই, চেয়ার ফাইলে হইল্লা গরিবি খোদায় জানে। ঠিক না? এ দেশত ইসলাম দেখাইয়ে দে হারা? বড় গরি হঅ না। অলি আল্লাহ অলে এই দেশত কি দেখাইয়ে দে? হনো গাট্টিওয়ালা ইসলাম ন দেখায়। যত চোর, ডাকাইত, গিলটি, মার্ডার কেসর আসামি বেগ্গুন তবলিগত গলি গিয়ে দে। এন ভাবে দাড়ি রাইক্কে দে, ডিবি পুলিশে ফইয্যন্ত তোয়াই ন ফা মতো। বুইজ্জো? এন ভাবে দাড়ি রাইক্কে দে, ডিবি পুলিশে ফইয্যন্ত ধরিত ন ফারে মতো। উগ্গুয়া কক্সবাজারত্তুন গেইয়ে দে টঙ্গীত। আধা মাইজ্জাদি গাড়ি ধরি ফেলাইয়ে ডিবি পুলিশে। পুলিশ এদ্দে ডিবি পুলিশে। হদ্দে গাড়ি থামো। দেখে দে এক বুড়ো উগ্গুয়া। আধা বুড়ো অরি এনে বল আছে। গ্যাসর বোতল উগ্গুয়া হাঁদত লই ফেলাইয়ে। পুলিশ অলা হদ্দে, ওডে টঙ্গীত গ্যাসর বোতলর উদ্দি খোদার গজব ফইরগে না? তো কক্সবাজারত্তুন বোতল এডে লই যার গইদ্দে। ডিবি পুলিশে হদ্দে সন্দেহ লার, বোতল ইবা কাডো। এইসো। টঙ্গীতর গ্যাসর বোতলত খোদার গজব ন ফরে, এত্তুন গাড়ি লই যা ফরে কক্সবাজারত্তুন। বোতল ইবা কি রো? হাডি ফেলো। হাডি দে দে। কিছু ইয়াবা, কিছু বাবা। কিভাবে হাবাই ফেলাই লই যার বুইজ্জো? যত চিটিং অল আছে, বেগ্গুন গলি গিয়ে দে এডে। ইতারাত্তু ফাতলে ভুলর ফাল্লা। যে মসজিদত তবলিগ গলিবো, তরাতরি মসজিদ দি ফেলাইবি। বড় জাহান্নামি। কুমিল্লাত্তুন আইয়ের দে তবলিগ গরিবাল্লাই চট্টগ্রামত। লেলত গরি, হঅ না। গাট্টির ফিছদি দে এদ্দে 20 টিক্কা বদনা ইবা ওডান ডানার। তারার এডে বাঁদর হদু আছে তো। হদ্দে যেডা, হদ্দে কি? এইডা কি? হদ্দে এইডা বদনা। তো চট্টগ্রামত বদনার উফর খোদার গজব ফইজ্জে নি? হদ্দে না বাবা, যিয়ানে লামি ইয়ানে ধরি যা। এইসব হঅ। যিয়ানে লামি, তেইল্লা অলস গরু উগ্গুয়া তারে হনে হইয়ে কুমিল্লাত্তুন এডে আইস্তো। ইতে তো মসজিদত গেলে শুধু মুতিবো দে না। কি ঠিক নে? ইয়াল্লা হনো তবলিগ মসজিদত গলে তরাতরি মসজিদ দি ফেলাইবে, জাঁড়া দিবার গিয়ে দুঁরাইবা দে। জোরত্তুন উডিয়েরে হদ্দে, আপনাদেরকে দ্বীনের দাওয়াত। আচ্ছা, সূর্য উগ্গুয়া ন আছে, তুই হন দ্বীনের দাওয়াত দাওয়াত দে? হন দ্বীন বুঝা দৌড়া। টঙ্গীর মইধ্যে মার্ডার গইত্তে গইত্তে দ্বীন বুঝাইস দে, এডে মার্ডার গরি গরি মানুষ বেগ্গুন মেডিকেল ফাটাইয়স, তোরা আঁরারে কি শুদ্ধ গরিবি, ঠিক না? এলা বাতেল ফেরকাত্তুন বাঁচিতে আইবে। উনে এডে কুমিল্লা দেই, নর্থ বেঙ্গল দেই মাজার ভাঙিত ফাইরগে দে 69গো। চট্টগ্রামত অইলে এই মাজার ভাঙা, এই ফুত যেঁডাত্তুন সাপ্লাই অই আবার এঁডে সাপ্লাই দি ফেলাইতো। কারবালা আর উগ্গুয়া শুরু অইতো, ঠিক না? ইতারা বাতল গোস্বর। হজম গরো, উনে এক্কানা খায় অ্যান্টিবায়োটিক। উনে হজম গরো, উনে ইয়াত্তুন আর বিষয় আর নাই। আগাছা ফরিষ্কার গরো। খালি টুকুর টুকুর সইদা মাইল্লে অইতো ন। আশেকে সিজদা উগ্গুয়ায়ে গোডা আল্লার জবিন কবুল অইলে জীবনর গুনা মাফ অই যাইবো গই। এ ফইয্যন্ত কেউ ন হদে, সিদ্দিক আকবর বেশি এবাদত গইত্তো, ইয়ান ন হয়। সিদ্দিক আকবর জানত্তুন বেশি দয়াল নবীরে ভালোবাসতো, ইয়ান হইয়ে দে। এ ফইয্যন্ত হনো হুজুরে হইয়ে না, ওয়াইস করনী বেশি নামাজ দোয়া ফইত্তো, ইয়ান হইয়ে না। ওয়াইসুল করনী ইবা জানত্তুন দয়াল নবীরে বেশি ভালোবাসতো। বাইসতে বাইসতে দাঁত 32 ভাঙি ফেলাইয়ে দে, ইয়ান হইয়ে দে। বেশি ভালোবাসতো ইয়ান হইয়ে দে। বেশি নামাজ ফইত্তো ইয়ান ন হয়। এইসব হন নি? এ ফইয্যন্ত কি এত অইন্য না? এলা আশেকের দাম বেশি। ইয়াল্লাই নঈমুদ্দিন আল কাদেরী হইতো, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। আশেক ছাড়া কেউ বুঝতো ন। আশেক অওয়া ফরিবো। আশেক অইলে তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। বর্মাত্তুন, বর্মার লেংকুমত্তুন আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, বর্মা হত্তুন হইলাম দে, লেংকুমত্তুন বাঁশখালী আইস্যে। হড়ে? বাঁশখালী এক্কান জাগাত আইস্যে দে এরি। কিন্তু জাগান ফরি গেইয়ে দে বাতেলের। ও বইন ফুত, আঁর মিক্কা চা, ইবা অইন্য হুজুর ন। তুই হতা হবি, ইবা ওয়াজ গরিবো দে, ইবা হুজুর আরেক ঢঙের। যেঁতা জ্বালাই ফেলাইয়ুম দে ফুতর ফুতাইন। ইক্কা চাই থাক আঁর মিক্কা। লজ্জা ন গরিস। হতা দেখাই ফেলাইয়ুস তোরা ফুতাইনি। বাঁশখালী হইলাম দে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ, হঅ না সৈয়দ আহমদ, আওলাদে রসুলর নাম মহব্বত গরি লইলে ইয়ানো গুনাহ মাফ। ওয়া যিকরুস সালিহিনা কাফফারা, অলি আল্লাহর নাম লইলে গুনাহ মাফ অই যায়। বড় গরি হঅ না। বাঁশখালী ফরিগে দে ফরিগে এক্কান বাতেলর জাগাত। তুই বেই দাদা হুজুর আইয়েরে হঅদ্দে, যারা ডাইক্যে ইবারে হঅদ্দে, আঁই ঘরত বই থাইক্কুম না, এক্কান মজলিসর আয়োজন গরো, এক্কান মাহফিলর, ইন্দি মাতো দেন হঅ। খবরদার, মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই, আর নবীর মাহফিলত মশকারি গইল্লে ইমান যাইবো গই। লানাতুল্লাহি আলা শাররিকুম। আঁর মিক্কা চাইতে আইবা দে, আঁই মাতাইলে মাতিবা, নইলে ন মাইত্তো। ইমান যাইবো গই, এত সোয়াবর লাই আজাব লই ঘরত যাবি, বউর আতে ঝাঁডার বাড়ি খাবি। ইক্কা খিয়াল গর। আর হদুয়া ঘরত বই লইয়ে দে, ন আইয়ের দে বউর ডরে, হদু হুজুর 15 লাখ টিয়া হামিন। ইতি ন ছারিলে আঁই আইর কেনে? অ মা জননী ছারি দঅ, আই যক গই, আঁই টাইম মজিম তারে ছারি দিয়ুম। ওই যা হই দি। ইক্কা খিয়াল গর। হড়ে হইলাম দে? কে এক্কা মাতিলে কেন অইতো দে? বড় গরি হন। বাঁশখালী। তো হুজুর, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই এক্কান মজলিসর আয়োজন গরি গিয়ে। তো হুজুরে খুতবা ফরের, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযিনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। আঁরা হইতে ন হইতে দরুদ শরীফ ন ফরি? যেন মাতন না। ফরে না? এডে দে গাল ফুরাইন্না দাঁড়িয়ে ভাই। মাথাত এতর ফের গুয়া। দরুদ শরীফ ন ফরের? দরুদ শরীফ? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদে, এগুনে দাড়ি টুপি ঠিক আছে, ভিতরে দেখাই ফেলাইয়ে। দাড়ি টুপি ভিতরে খাই ফেলাইয়ে। দাদা হুজুরে হদে না, এগুনর লাই জামিয়া মাদ্রাসা সুন্নি প্রতিষ্ঠান লাইবো, খানকা লাইবো, জুলুস লাইবো, ইমানর প্রকাশ দিবার লাই দরুদ সালাম লাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আজি এই জামিয়া নইলে আঁরার ইমান খাই ফেলাইতো। সুন্নি প্রতিষ্ঠান নইলে আঁরার ইমান খাই ফেলাইতো এই বাতেল অলে। এই জুলুস অদে, এই জুলুসর মানুষ দেখিরে, তারফরে হইতারে যে সুন্নি কদুয়া আছে। তারফর আঁর ফুতাইন উয়াত আছিল দে এত্তে, চেয়ারে চিত অই গিয়ে। অদে সুন্নি তো আছে দে এদ্দে। আঁরা এনে মশকারি গরি দেন, এডে তো দুই কাতারর মানুষ আঁরাত্তে নাই। এডে দুই কাতারর মানুষ তো। তারফরে এইল্লা চিত অইলে অইয়ে দে। আর হদুয়া চার দোয়ানত্তুন হাপ্পার দে, সুন্নি অলে কেন গরে চা? সুন্নি অলে রাস্তায় রাস্তায় কেন গরে চা? তো তুই চার দোয়ানত্তুন কি দে? আঁরা তো কিছু না কিছু এক্কান গরির। সবসে আওলা হামারা নবী, সবসে বালা হামারা। আঁরা তো এক্কান গরির, সবসে আওলা ওয়ালা হামারা নবী, আঁরা তো গরির, তুই চার দোয়ানত গরর দে কি? হদে সুন্নি অলে এডে রাস্তায় রাস্তায় লদির ভিতর উয়াশে ঘাসে মরিবি, মরিবি, উয়াশে মরিবি, এডে উয়াশে মরে দে না? ও ফুতর ফুত, টেরাকে টেরাকে ভাত ফুরাই রাইক্যে দে, মুখ বেড়াই মারার দে, খাবি না, না খাবি? তার ডিক্কা ফোতা না? খাবি না, না খাবি, ক ফুতর ফুতাইন। তোত্তে সোয়াবর নিয়তে যা ফইত্তো ন, ও কমবক্ত। তুই সোয়াবর নিয়তে ন যাইস, শুধু 7 তারিখে দুয়া চালা লই যাবি রে, জোতা তোয়াবি দে। 2 বছর বই খাইত পারিবি। চালা লই যাবি রে, কবু। দুয়ো। আওলাদে রসুল সৈয়দ মোহাম্মদ তাহের শামাদ্দাজিলুল আলী, সৈয়দ মোহাম্মদ সাবের শামাদ্দাজিলুল, আওলাদে রসুল যেত্তে দেখি ফেলাইয়ে ভাই, জুতা ছাড়ি দিয়ে, মোবাইল গেইয়ে গই, ঘড়ি গেইয়ে গই, দুনিয়ার খবর নাই, দুনিয়া ছেড়ে দিয়েছি, জান্নাতের আওলাদে রসুল পেয়ে গেছি। সুবহানাল্লাহ। এদুয়া জোয়ান থাইকতে বুড়া ইবা লাগাই দিয়েছে দে না? কে তোরারে বড় লাই বলিস দে না? ইবারে কিল্লাই বাজাই দিয়েছে দে? মানে আশেকে রসুল দিবে দে না। জোয়ান অল বই লইছে দে কিল্লাই? আঁর রসুল বদর যুদ্ধ জয় দি, জয় গরি আঁর রসুল নিজে স্লোগান দিয়া শুরু গরি গিয়ে। যে ব্যক্তি স্লোগান দিবো, কিয়ামতর দিন স্লোগান দি দি আঁর নবীরে চাইত ফারিবো। ঠিক নে? ও ঠিক তে, দুগ্গ তো ন দিলি। ইবারে বাজাই দিয়েছে দে না। অত ফত্তিন ক দিবে, ক, আঁরার কি ভাই? আহা, তইলে নমাজর নাম ইমান ন। ইমান অইলদে জানত্তুন নুরুন নবীরে ভালোবাসনর নাম। ঠিক না? নমাজ আইন্নে দে হঁত্তে? নমাজ আইন্নে দে মেরাজর রাতিয়ানা। অইছে ক। ইয়ার আগে কি নমাজ আছিল নে? ক না, আঁর রসুলে ফইত্তো, কিন্তু উম্মত অলর লাই ন আছিল। আল্লায় 50 অক্ত দিয়ে। 50 অক্ত গুনত্তুন কমাইয়েরে ফাঁচ অক্ত বানাই দেরি। ইয়াল্লা হনো কেউ যদি মহব্বত গরি ফাঁচ অক্ত নমাজ ফরে, ইতারে 50 অক্তর নমাজর সওয়াব দেয়া যাইবো। বড় গরি ক। ইয়াল্লাই আগে এক নম্বরত ইমান। আগে এক নম্বরত ইমান মানি জানত্তুন দয়াল নবীরে ভালোবাসন। তো উজুর অগুনল্লা আঁরাল্লা ব্যবধান কি? উজুর অগুনল্লা আঁরাল্লা এত বেজাল কা? তোঁয়ারা সাধারণ মানুষ হদ্দে উজুর এগুন, উজুর তোঁয়ারা মাদ্রাসাত ফরিগো, ইতারাও মাদ্রাসাত ফরিগে, তোঁয়ারা কোরআন হাদিস ফরিগো, ইতারাও কোরআন হাদিস ফরিগে, এত ডলাডলি মৌলইর ভিতরে এত বেজাল কা? তোঁয়ারার মনে মনে ভাবত দেরি। ঠিক নে? এব্বে সোজা ন না? ফানি হদুয়া গ্লাসত ফরিগে, ঝরর ফানি, খাইত ফারিত্ত? আল্লার কুদরতর ফানি খাইত ফারিত্ত? হনো বেরাইম্মা তাইলে নিয়ত গরি খাইলে শেফা অই যাইবো গই। ঠিক নে? আর ফানি হদুয়া ঝরর ফানি নালাত ফরিগে, খাইত ফারিগম না? ফানি শুদ্ধ আছে, জাগা খারাপ। ঠিক আছে, ফানি হরা ফানি কি আছে? জাগা? ইয়াল্লাই ঠিক আছে, এলম কালাম কোরআন হাদিস ঠিক আছে ভাই, ফরিগেই দে মাইনষর আতত। কোরআন হাদিস কি আছে? ফরিগেই গই দে অমাইনষর আতত। ইতার বাপ আছিল দে ডাকাইত। ইতে অইল দে আরেক জাঙ্গা ডাকাইত। নইলে আতে ফেকুয়া যাই গেলে ইংরেজি মারা ফরের দে। ইতারা আল চাষ গরে দে মানুষ, লবণর হাম গরে দে মানুষ, এনে ইংরেজি কইলে বুঝিবো না? এইল্লা উগ্গা ইংরেজি মারে দে, গরু উগ্গা অই গেইয়ে দে বলে বাজারত। ইতে ফড়র ফড়র ইংরেজি মারে। উইতে শাক বিয়ারে কয় দে, "শালার ফুয়া কর কি? এই শালার ফুত কি কর? আঁই একর তো ন বুঝি।" তার একজন পিএস উগ্গা ন আছে না, বাংলা বুঝাই দে দে। ইতে কর দে, ইংরেজি মানে উইতারে ফুছার লর দে, আঁরে ইতে কি কইয়ে দে? কদে এখন গাইল দিয়ে কইলে এখন বত্তা বানাইবো ইতারে। কদে তোরে যিয়ান কইয়ে গুড কথা কইয়ে দে। শালার ফুত কই দিন কি কই দে? গুড কথা কই দে। কদে তইলে তে ব্রাই ক্লিয়ার। ইংরেজি মানে কদে, কদে my father শালার ফুত শালা, my mother শালার ফুত শালা, my brother শালার ফুত শালা। এক্কেবারে বাঁশ গলাই দিয়ে আর ফুতরে। ওই শাক বিয়ারি গিয়ে। তোরে কনে কইয়ে ফেকুয়া যা ইংরেজি মাইত্তু? এইসো। যিন্দি যিয়ান খাই ইন্দি ইয়ান খাবা ন ফরিবো? তোরে শাক বিয়ারির হনে ইংরেজি কইতে কই দে? ইতে লবণ টানে দে মানুষ গোডা দিন বই লই দে। এক্কান লসে কসে দুই চাইর কথা উনিবো, কোরআন হাদিসর অন্তরগান ঠান্ডা গরিবো। তোরে ইংরেজি মাইত্তে কই দে কনে? এন ইংরেজি মারিল দে। কাউবয়, আঁর রসুল বলে রাখাল, গরু চরাইন্যা। ইমান আছে না গেইয়ে গই? আস্তাগফিরুল্লাহাল আযীম। ফল অই ন যাইয়ো, ফল অই ন যাইয়ো। মলই হদুয়া দেখি, মানুষ বেশ দেখি ফঅল অই ন যাইয়ো। ইয়াত্তুন বেশ মানুষ, ওই ভারতর মইধ্যে হিন্দু অলর গোসল অদে উগ্গো স্নান। এডে মাইয়াফোয়া মরতফোয়া আঁরে গোসল গরের দে। এগুন কি ইমানদার না? তুই তো মানুষ বেশ দেখি ফঅল অই গেইয়িস গো। বদরর যুদ্ধত 313 জন আছিল দে, হাজারর ঊর্ধ্বে কাফের আছিল। তো মানুষ হম বুলি ইবারে বেঈমান হইবা না? 313 জনে গুনে ইমানদার, আর হাজারর ঊর্ধ্বে বেগ্গুন কাফের। ঠিক না? ওহুদর যুদ্ধর মইধ্যে আঁর রসুলর সৈন্য আছিল দে 1000, কাফের আছিল দে 3000-র উঅরে। তো 3000 বুলি এগুন ইমানদার না? ইয়াল্লা বেশ দেখি ফঅল অই ন যাইয়ো। কারবালার জবিনত আছিল দে আশেকে 72 জন, আর এজিদ বাহিনী আছিল দে 22,000। ঠিক না? মুখর জবানর লাগাম দ। যেডে আছিলি এডে নিরাপদ আছিলি, তোরে হনে কইয়ে এডে আইস্তো? আইয়েরে ফসাদ কিল্লাই বাজার দে? জামাই বউ বিয়ে অইয়ে, আক্ত অইয়ে, হ জায়েজ অইয়ে, আক্ত অইয়ে মানে গিরা লাইগ্যে, জায়েজ অইয়ে হ। কি অইয়ে? তে জায়েজ বুলি লোডত আই যাইবে না? এইসব বিয়া গরি লই দে। বুঝাইতে না, দেখি আঞ্চলিক কথা আর কি হন না। আঁই জানি দে এগুনর লাদ্দা, এগুনত্তে লাইবো দে হাম এগুন। ইয়াল্লা আমার তোমার দাফন গরি দি, আঁই এগুন লাগাই দি। জামাই বউ আক্ত অইয়ে মানে জায়েজ অইয়ে, ঠিক না? তো জায়েজ বুলি লোডত আই যাবি না? ইয়ানর এক্কান শালীনতা নাই নে? তো রসুলে পাকরে কি হইলে ইমান থাইবো? রসুলর শানত আঘাত অইলে 40 বছরর বৃদ্ধা বুড়ির জন্য 25 বছরর বিশ্বনবী ফাগল অই গেইয়ে। ইমান আছে না গেইয়ে গো? মাতাল অবস্থায় হযরত আলী মদ হাইয়েরে মগরিবর নামাজ ফরাইলেন। ইমান আছে না গেইয়ে গো? হযরত উমর আরবর জবিনে মদ সাপ্লাই দিতেন। ইমান আছে না গেইয়ে গো? মোহাম্মদ মক্কায় ঠেকাইতে ঠেকাইতে মদিনায় ছক্কা মেরে দিলেন। ইবা নবীর শানে বেয়াদবি ন অইয়ে? ইমান আছে না গেইয়ে গো? আইজো ইবারে লিয়াবি না ফুতর ফুতাইন। ও, আরেক্কান কথা। ইবা বলে এডে পিরামিডত গলইয়ে, মিশরর পিরামিডত ফেরোয়ানরে দেখি হদ্দে, "চাচা কেমন আছো?" কেন ভাইফুত গেইয়ে যারে? কেন ভাইফুত? আঁরারে এডে নসিহত গরের, তইলে ফেরোয়ানর ভাতিজা আঁরারে ওয়াজ গরের। আস্তাগফিরুল্লাহাল আযীম। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ওয়াজ এগুন কেউ গইত্তো ন, বড় হরা ওয়াজ, মলই অল মিডা মারি মারি হাদ্দে। উনায় হইতে গেলে বাইরে যাবি দি। আঁরার দুনিয়ার মলই সুন্নি অলে গাইল দে, ওয়াবি অলে গাইল দে। হদে এই উজুর তিন চারগো আছে দে শুধু হাম এগুনত। আঁরার হাম নাই ও ভাই, জ্বালা লুকিয়ে বড় ন। আগাছা ফরিষ্কার গরন অইলদে আসল। ঠিক না? তইলে নামাজর নাম ইমান ন। ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসনর নাম। আঁর রসুল সিদ্দিক আকবররে হদ্দে, তোঁয়াত্তে আঁই নবীরে কেন লার? আঁর নবী হদ্দে, উনজুর ইলা আবু বকর। ও আবু বকর, আঁরে কেন লার দে ন? হনো জান্নাতি দুনিয়াত হনো মানুষ চাইতে মনে গইলে তুঁই আবু বকররে চাইলে যথেষ্ট অই যাইবো গই। জান্নাতত্তুন ঘুরি আইস্যে দে এইল্লা উগ্গা ব্যক্তি যদি চাইতে মনে হঅ, তোঁয়ারা হারে চঅ? ইয়ানর নাম ভালোবাসা, ইয়ানর নাম ইমান। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন যাইবো গই, আজরাইলরে চোগে দেখের। দুনিয়াত্তুন যাইবো গই, মালাকুল মউতরে চোগে দেখের। উজুরাত দেবা আল্লাহ। আল্লাহ বুঝিবার তৌফিক দঅক। তো সিদ্দিক আকবর রাদিয়াল্লাহ কি গইল্লো? ফোয়ারে ডাইক্কে, "ও ফুত ইক্কা আইয়ো।" "আব্বা কি হইতা লাইগ্গো দে?" হদ্দে, "হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে ডাকি আনো গই।" অনরাত্তে দে ঠাডারা ফইল্লো, সুবহানাল্লাহ বার অইতো ন। ভোট এক্কান দি ফেলাইতে হদ্দে না এনে। বড় গরি হঅ না। সবুর ভাই। রাস্তা যিবা দি আইস্যি ভাই, ডায়াবেটিস কমি যাইবো গই। অয়, আঁই বউত। অয়, কেরে নাচিবেল্লা হোয়া ফইত্তো ন, গাড়িত উডিলে নাচিত ফারিবো। জুমলাইয়েরে। ঠিক কি, খেয়াল রাইক্কো এক্কানা। রাস্তাঘাট যেন ক্লিয়ার অই যায় গই মতো আরো। আঁর ভাই যার গইজ্জে না? চাই, আঁর ভাবি ডাকের নি। হ্যাঁ? অয়। কি হইতাম আছিলাম ফরি গেই। আচ্ছা। ও সিদ্দিক আকবর রাদিয়াল্লাহু। অনা বিরক্তি লান না? ফোয়ারে ফাটার দে হারে ডাইকতো? হযরত আলী রাদিয়াল্লাহু। আলী রাদিয়াল্লাহু তাআলা আনহু সিদ্দিক আকবর রাদিয়াল্লাহুর পাশে আসলেন। অনে আঁরে কিল্লাই ডাইক্কন, বেড়াইম্মারে চাইতো যাইবা। আঁর রসুলে হদ্দে, হনো রুগীরে হনো ব্যক্তি যদি চাইতো গেইয়ে দে অয়, যেদ্দুর কদম দিয়ে এদ্দুর জীবনর গুনাহ মাফ অওয়া শুরু অইয়ে। হনো কেউ সাকারাতত ফইল্লে, এনে বেয়ারাম অইলে কি যাইবা? চাইবাল্লাই যাইবা, এক ফা আঙ্গুর অইলে লইবা, কিছু ফল-ফলাদি লই, ইবারে কি? চাইতো যন, ইয়ান সুন্নতে রসুল। এ, তুই হডে যদ্দে? এই চাক্কুয়ার তিন্ন, যা মতি আগই। যা, তোরা অইলে জামিলে নইলে এডে হাম বাড়াবি। খবরদার, উডিলে খাই, ও ফুতাইন। হাম শেষ অই গিয়ে। এক্কে সিদ্দিক আকবর রাদিয়াল্লাহু, হযরত আলী আইস্যে না? হঅ না। আলী, আঁই সিদ্দিক আকবর মনে হদ্দে আর বেশিক্ষণ থাইকতাম ন, মালাকুল মউতরে চোগে দেখির। আলী, দুনিয়াত্তুন যাইয়ুম গই, তোঁয়ারে কিছু অসিয়ত গরির। সিদ্দিক আকবরে হদ্দে, আঁরে কিল্লাই অসিয়ত গরিবেন? অসিয়ত গইল্লে ফোয়ারে গরিবেন, বউরে গরিবেন, আঁরে কিল্লাই অসিয়ত গরিবেন? নয়, নয়। জীবনর হদুয়া হাম আছে দে, এগুন বউ ফোয়ার লই শেয়ার গরি ন ফারে। এগুন আশেকর মাশেকর লই শেয়ার গরা ফরে। আল আশিকু ওয়াল মাশিকু লা ইয়ানামু, কুম কুম ইয়া হাবিবি কাম তানামু। আছে না? আশেকর মাশেকর লই মিলাইত ফারে দে এগুন আর দুনিয়ার লই মিলাইত ন ফারে। আলী, আঁই সিদ্দিক আকবর যেত্তে মারা যাইয়ুম, তোমার হাত দিয়ে আমি সিদ্দিক আকবরকে একটু গোসল দিও। সিদ্দিক আকবরে হদ্দে, হযরত আলী রাদিয়াল্লাহু বলতেছেন, অনর উপযুক্ত ফোয়াছা আছে, আপনার উপযুক্ত ছেলে আছে, আঁই কে গোসল দিতাম? আলী, তুঁই কে গোসল দিবা? তোঁয়ার আত ইয়ান দিয়েরে তুঁই নুরুন্নবীরে গোসল দিও। তোঁয়ার আতের প্রশংসা আমি সিদ্দিক দেখতেছি, আল্লাহর রহমতের ফেরেশতারা করতেছে। তোঁয়ার আতের প্রশংসা গরেদ্দে হনে? ফেরেশতা অলে, আতইয়াবু মির রিহিল মিসকি, তোঁয়ার আতদি মেশকে আম্বরর জান্নাতি খুশবু বার অর। কারণ তোঁয়ার আত ইয়ান আঁর নুরুন্নবীর আত শরীর মোবারকত বাইজ্জে। ইয়াল্লাই মরি গেলে ওয়াবি হনো মৌলভী সাব দি গোসল ন দিবে। ঠিক। ইবা জীবনর শেষ গোসল। উগ্গুয়া এব্বারে আঁচাইস্যা বাঁল, কিন্তু নবীর ফাগল। ইবা দিয়েরে গোসল দিয়াইবে। খেয়াল থাইবো না? সিদ্দিক আকবর আত হইয়ান বাছি লইয়ে চঅ গোসল দিবার লাই। নিজর ফোয়ারে ন দের। হযরত আলীরে ডাকি আনি দিয়ে। মওলা আলী শেরে খোদা আইচ্ছা হদ্দে, ইয়ান ঠিক আছে। হযরত আলী, শুধু গোসল দিবা দে ন, কাফন্নানও তোঁয়ার আতদি ফরাইবা। বড় গরি ন কইলে? আচ্ছা, ফরাইলাম। ও আলী, লাব্বাইক। জানাজাগানও তুঁই ফরাইবা? না, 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 না। জানাজা আঁই ন, অনর ফোয়ায়ে ফরক। না। আল্লার রসুলরে যেত্তে গোসল দিবার লাই তুঁই ঢুইক্কো, আঁই সিদ্দিক আকবর বাদ দি থিয়াত আছিলাম। আল্লার রসুলে তোঁয়ারে হই গেইয়ে দে, আলী, আঁই নবীরে গোসল দঅনর বাদদি আঁর চোগর খোসলাত, আঁই নবীর চোগর খোসলা মোবারকত কিছু ফানি জমি যাইবো গই। তোঁয়ার দুই ওঁঠ মোবারক লাগিয়ে ওই পানিগুলো তুমি যখন টেনে খেয়ে ফেলবে, ফাআলিমতু মা ফিস সামাওয়াতি ওয়াল আরদ, গোটা কুল কায়নাত তোমার চোখের আগার মধ্যে চলে আসবে। ও আলী, আলী, জান্নাতুল বকিত আঁর কবর ন খুঁড়িবা, আঁর পারিবারিক কবরস্থানত আঁর কবর। জানাজাগান ফরাই আঁর নুরুন্নবীরে আঁর লাশ বুঝাই দি ফেলাইবা। শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা আমি সিদ্দিক আকবর দয়াল নবীর পাশে ছিলাম। দয়াল নবী আমাকে কিভাবে ভালোবাসে আমি দুনিয়াবাসীকে দেখাইতে চাই। রসুল আছে না ফঁচি গেইয়ে? সিদ্দিক আকবরে ন জানে, নুরুন্নবী যে সিদ্দিক আকবররে ডাকিবো, এই 16 আনা বিশ্বাস ইয়ান সিদ্দিক আকবরত্তে আছিল। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুত্তে আছিল। আহা। জান্নাতুল বকি শরীফত 10,000-অর উফরে সাহাবি আছে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু, যিবা ইমাম বুখারী রাদিয়াল্লাহুর ওস্তাদ, ইবার মাজারও এডে জান্নাতুল বকিত। ইমাম হাসানের মাজারও জান্নাতুল, ইমাম মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজারও জান্নাতুল, আঁর রসুলের সন্তান অল বেগ্গুন জান্নাতুল। আহা। ইবা হদ্দে এডেও আঁরে কবর ন খুঁড়িবো। জানাজান ফরাই আঁর নবীরে গছাই দি ফেলাইবা দে। আঁর রসুল আঁরে হইল্লা গরি ভালোবাসে, আঁত্তে চা ফরিবো। দি ফেলাইয়ে ভাই। জানাজা ফরাই নুরুন নবীরে বুঝাইয়েরে। আঁর রসুল জিন্দা ন? সাহাবায়ে কেরাম বেগ্গুন আগরি লইয়ে। সিদ্দিক আকবররে হডে দাফন গরের, সিদ্দিক আকবররে হডে দাফন গরের। হইতে ন হইতে হাজার হাজার সাহাবা দাঁড়িয়ে রইলেন। রওজা মোবারকত্তুন আওয়াজ আসা শুরু হয়ে গেল। আদখিলুল হাবিবা ইলাল হাবিব, ফাইন্নাল হাবিবা ইলাল হাবিবে মুশতাকুন। বন্ধুরে বন্ধুর ফাশে শুয়াই দঅ। এই সিদ্দিকর লাই আঁই নবী ফানা অই গেইয়ি গই, বড় গরি হঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহে মদিনা, ঈদে মিলাদুন নবী। ডাকি লইয়ে না? আঁর নুরুন নবী ডাকি লইয়ে না? মরি গেইয়ে না? তইলে যে নবী জীবনর শুরু উম্মত, মা আমেনা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, মা আমেনা হদ্দে, আঁর ফুয়া শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত আইস্যে, সিজদা মারি গেইয়ে দে এত্তে, আনা আসমাউল কালাম, আঁই আমেনা নিজর হানে উনিদ্দে আঁর ফুয়া আসমান উজু শাহাদাত আঙ্গুল তুলি দি বলা শুরু করে দিলেন, উম্মতি, রব্বি হাবলি উম্মতি। আমি বুঝতে পারলাম এটা সাধারণ কোনো ছেলে নয়, এটা একজন নবী। তইলে আঁর রসুলের জীবনর শুরু অইল দে উম্মত দি। হারে ডাকে দে? আঁরারে, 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 আঁরারে উম্মত অলরে। ঠিক না? জীবনর জিন্দেগি গেইয়ে গই তাইফের ময়দানত বিষ্টির মতো ফাত্তর মারি গেইয়ে। তবুও বদদোয়া ন গরে, উম্মতি। উঁডর বারাল ফিডর উদ্দি তুলি দিয়ে, উঁডর নাড়ি ভুড়ি আঁর নবীর ফিডর উদ্দি। তও বদদোয়া ন গরের, উম্মতি। ঠিক না? 127 খানর উঅরে যুদ্ধ অইয়ে। আঁর রসুল 27 খান যুদ্ধর সেনাপতি আছিল। শুধু উম্মত অলরে বাঁচাইবার লাই, মানুষ জান্নাতি গরিবার লাই। দুনিয়াত্তুন যার গই দে এই টাইমত মালাকুল মউত আইল ওই দরজাত। আতাজানুনা লি বিদ্দুখুল? ইয়া রাসূলুল্লাহ, ঢুকিত ফাইরগুম না? অনে এজাজত দিলে গলইয়ুম দে। আল্লায় হইয়ে দে, নইলে কিয়ামত পর্যন্ত আপনার দরজায় দাঁড়িয়ে থাকার জন্য। আঁর রসুল হদ্দে, ইসবির, ন গলইয়ো, এদ্দুর থিয়ো। আগে জিব্রাইল আইয়ক, ফাইসালা গরা ফরিবো, আঁর উম্মতর কি অইবো। জিব্রাইল আলাইহিস সালাম আইস্যে, ও জিব্রাইল, মালাকুল মউত আইয়েরে আঁর রুহ লই যাইতো কইছে, আর তুই কি কঅ? আঁর উম্মতর কি অইবো? হদ্দে, ইয়া রাসূলুল্লাহ, অনে ভুলি গেইয়্যন না? মেরাজর রাতিয়া চুক্তি অইয়ে দে না, محمد کی امت نہ جائیں گے دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ অনর লই তো চুক্তি অই গেইয়ে গই মেরাজর রাতিয়া। ورفعنا لك। যেইল্লা শান্তি লার এইল্লা গরি অনে। হনো নবী অল, হনো নবীর উম্মত অল বিয়াস্তত আগে গলইত ফাইত্তো ন, যতক্ষণ অনে নবীর উম্মত ন গল্লা, এতক্ষণ অইন্য নবীল্লা বিয়াস্তত গলন হারাম। যঅ, আল্লায় ফাইসালা দি ফেলাইয়ে। আঁর নবী বুঝাইয়া যাইবি এগ্গুন লইয়েরে, তারফরে মালাকুল মউতরে হদ্দে, এবেলা রুহ লই যাইত ফারিবি। এবেলা আই, মালাকুল মউত রুহ ইয়ান লইয়েরে আরেক বেজালত বাইজ্জে। রসুল পাকর রুহ মোবারক লইয়েরে ফত্তম আসমানত গেইয়ে। নুরুন নবীর রুহ ইয়ান বলে জ্বলেদ্দে শুধু। ইয়াখরুজু নূর। ফত্তম আসমানে দেখিয়েরে হদ্দে নীল রঙের ফানি। ফত্তম আসমান নীল রঙের। ও রুহগান, নুরুন নবীর রুহ এডে রাইক্কুম না? আসমানে হদ্দে চাইত ফাইরগুম দে। রসুলর লোড লইয়ুম দে এদ্দুর ক্ষমতা। দ্বিতীয় আসমান গেইয়ে। ইয়ান বানাই দে তামা দি। ও, দ্বিতীয় আসমানে হদ্দে চাইত ফাইরগুম দে, লোড লইত ফাইরগুম। নুরুন নবীর রুহ তৃতীয় আসমান লই গেইয়ে, ইয়ান বানাই দে চাঁদি দি, হঅ না। লইত ফাইরগুম না? না, চাইত ফাইরগুম, তবরুকাত হাসিল গরিত ফাইরগুম। নুরুন নবীর রুহ ইয়ান লোড লইত ফাইরগুম দে এইল্লা আসমান এডে। চতুর্থ আসমানত গেইয়ে, ইয়ান বানাই দে রুফা দি। দেখার, চাইত ফাইরগুম দে। তবরুকাত লই নুরুন নবীর রুহত্তুন খোশবু লইত ফাইরগুম, কিন্তু লোড লইয়ুম দে এদ্দুর। পঞ্চম আসমানত গিয়ে ইয়ান বানাইয়ে দে স্বর্ণ দি। এডে ন, চাইতে এরকম দে রুহ ইয়ান। লাকিবার ক্ষমতা এই আসমানত নাই। ষষ্ঠ আসমানত গিয়ে ইয়ান বানাইয়ে দে ইয়াকুত ফাত্তর দি। লাইতে এরকম না, হদে চাইতে এরকম দে। দোয়া লইতে এরকম, তবরুকাত লইতে এরকম। সপ্তম আসমানত বানাইয়ে। ইয়ান বানাইয়ে দে মতি ফাত্তর দি। একই নিয়ম। সাত আসমানে চাইয়ে দে, বরকত লইয়ে দে, কিন্তু লোড লইবার ক্ষমতা নাই। আহা। ফেরেশতা অলল্লা এক্কান মসজিদ বানাইয়ে, বাইতুল মামুর। ইয়ান বানাইয়ে দে জুমারাত ফাত্তর দি। এডে গলইয়ে। নুরুন নবীর রুহ মোবারক। ও মারে মা, ইয়ান চাইতে এরকম দে। নূরে, ইবে শেষ বাত্তি জ্বলের দে। অয় নে? ভিডিওত ইবে জ্বলের দে কি বাত্তি? এডে যুদি উগ্গা মোমবাত্তি লই জ্বালাই, ইতে কইবো দে, "তুই আঁর লই মশকারি গরর দে না?" হাঁছে লই গেই, তইলে মোমবাত্তি গলের, উবে জ্বলের, এই চঅ। মোমবাত্তি গলের, উবে জ্বলের। ফেরেশতা অলর মইসুদে হদ্দে, আঁরা ফাইত্তাম ন। আঁরা যে নূর দি বানাইয়ে ফেরেশতা ঠিক আছে, কিন্তু লোড লইয়ুম দে নুরুন নবীর নূর ইয়ান লোড লইয়ুম দে এদ্দুর ক্ষমতা। এই চঅ হন নি? মালাকুল মউত হদ্দে, এত জনর রুহ আনিলাম, এত নবী রসুলর রুহ আনিলাম, এইল্লা হবর। ইবারে লই কিয়ামত চলের, কেন গইত্তাম? জান্নাতত যাইগই। প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ, সপ্তম, শুধু প্রত্যেক জান্নাতর জোয়াব দের দে। শেষ পর্যায়ে আঁর রসুল যে জান্নাতত থাইবো, জান্নাতুল ফেরদৌস, ইয়ানত গলইয়ে রুহ ইয়ান লইয়েরে। ও জান্নাতুল ফেরদৌস, ইয়ান নুরুন নবীর রুহ। হুজুর, রুহ কিল্লা লইয়ুম? ডাইরেক্ট নুরুন নবীর জিসিম মোবারক সহ আইলে আঁরা লইত ফারিগুম দে। নইলে লইত ফাইত্তাম ন। শেষ পর্যায়ে মালাকুল মউত আস্তুয়ান বেহেস্তর পদার্পণ গরি আল্লাহর হাছে আত তুইল্লে। আরশর কুরসি বেগ্গুয়ার মাথা অইয়ে। ও খোদা, নুরুন নবীর রুহ ইয়ান হডে লইত্তাম? হদে বেগ্গুয়া চেষ্টা গরিগো না, হদে কেন গরিগে? হদে বেগ্গুন তবরুকাত হাসিল গরের দে। নবুয়তর খুশবু লইতো চার, কিন্তু কেউ গছি ন লর। আন আল্লায় হদে তইলে যেত্তুন আইন্নো রুহ ইয়ান অদে অদে এডে দিয়ো গই। ইয়াল্লাই আঁর নবীর রুহ মুবারক ইয়ান আবার ফেরত দি ফেলা ফইল্লো বিলে হদে। দয়াল নবীর রুহ মুবারক ইয়ান আবার কি দি ফেলা ফইল্লো? ফেরত দি ফেলা ফইল্লো। ইয়াল্লাই আঁর নবীরে হদে হায়াতুন নবী। ইয়াল্লাই আঁর নুরুন নবীরে হদে হায়াতুন। আঁরা যে সালাম দির নুরুন নবীরে, আঁর নবী হদে আনা আসমাউল কালাম। আঁই নবী এগুন হান লাগাইয়েরে উনির। আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই নবী হনো উম্মতে দরুদ সালাম ফইল্লে মদিনার ফর্দা খুলি উম্মত ইবার চেহারা উজু চাই থাকি, চাই থাকি। রুহ ইয়ান আল্লায় আঁরে ফেরত দি ফেলাইয়ে। এই উম্মত চাইবার লাই, উম্মত চাইবার লাই। 70,000 বার আল্লায় ফুছর লইয়ে রসুলত্তে। 70,000 বার জিজ্ঞেস করেছেন, "ইয়া রাসূলুল্লাহ, আপনার কি প্রয়োজন আমাকে বলেন।" আঁর রসুলে 70,000 বারত জোয়াব একখানে দিয়ে, আমার গুনাহগার উম্মতকে মাফ করে দিলে আমি রসুলের আশা পরিপূর্ণ হয়ে যাবে। ইবা তর নুরুন নবী। আঁরার লাই হাইন্দে দে। দুনিয়াত্তুন যারগই দে উম্মতর ফাইসালা গরের। দুনিয়াত্তুন আইস্যে দে উম্মতি হর। কিয়ামতর দিন গোটা নবী রসুল অলে কুটি কুটি মানুষর জবানদি উগ্গুয়া শব্দ, ইয়া নফসি। আঁরে বাঁচো। এদিনও দয়াল নবী সিজদাত ফরি হদ্দে উম্মতি, উম্মতি। ফুলসেরাতর ফুল, ফুলসেরাতর ফুল, 30,000 মাইলর ফুলসেরাতর ফুল। চুলত্তুন চিয়ন কুরুত্তুন। উম্মত যেত্তে বলে উডিবো, উম্মত যেত্তে বেগ্গুন ফুলসেরাতর ফুলত উডিবো। আঁর নবী আত তুলি দিলে, রব্বি সাল্লিম উম্মতি, রব্বি সাল্লিম উম্মতি, রব্বি সাল্লিম উম্মতি। আল্লাহ, আঁর উম্মত অলরে সহি সালামতে এই ফুলসেরাত্তান ফার গরি জান্নাতর দরজাত ফোঁছাও। হাইন্দে দেখার লাই। জীবনর শুরু অইতে শেষ ফইয্যন্ত, কিয়ামত অইতে জান্নাত ফইয্যন্ত, হারার লাই হাইন্দে দে। এত তোর মুফাসসিরে কোরআন, এত তোর মুহতামিম, মাহফিলত আইয়েরে, লিল্লাহি তাকবীর, আল্লাহু আকবার, মুহতামিম সাব জিন্দাবাদ। নুরুন নবী জিন্দাবাদ ন ভাই, মুহতামিম জিন্দাবাদ ভাই, এতর ফেট, আঁতুড়ি বার গইল্লে দুলাই অইবো আঁর ফুতে। মুহতামিম জিন্দাবাদ ভাই, নুরুন নবী জিন্দাবাদ। এবেলা হত বড় বদনসিব তোঁয়ারা চিন্তা গরো, যে নবী আজীবন উম্মত হই হাইন্দে, এই নবী নারায়ে রিসালত ইয়া রাসূলুল্লাহ জিন্দাবাদ ন ভাই। হনো ওয়াহাবির মাহফিলত নারায়ে রিসালত ইয়া রাসূলুল্লাহ হইয়ে না? হনো বাতেলর মাহফিলে নারায়ে রিসালত ইয়া রাসূলুল্লাহ কইয়্যে না? লিল্লাহি তকবির, আল্লাহু আকবার। ওই নারায়ে রিসালত ইবা ফরি যাইবাল্লাই, এ নয়া স্লোগান ইবা বার গইল্লো দে। কে ইবা বার গরি দে? ইবা তো আর উগ্গা আছে, লিন্নবিয়্যির রিসালত, ইয়া রাসূলুল্লাহ। হইয়্যে না? হইয়্যে না? লিল্লাহি তকবির, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ। কে নুরুন নবীর নাম হডে? যেডে জান্নাতর দরজার দরজায়, গেডে গেডে, রুমে রুমে, লা ইলাহা ইল্লাল্লাহু। যেডে আল্লায় রসুলর নাম কি ন দে? যেডে আল্লায় আল্লার হাবিবর নাম বাদ, কোরআন শরীফত যিন্দি আল্লার নাম, ইন্দি মান ইউতিইর রাসূল ফাকাদ আতাআল্লাহ। অথচ এই মির্জাফর অল, তইলে এজিদর বংশ শুধু এত্তে আছিল দে ন, এহনো কিয়ামত ফইয্যন্ত। চোক্কান খোলা লাগক গই, মিডা মিডা ওয়াজ উন আঁত্তে নাই। আঁই যা গরি দিয়ে, উন আসল গলাই দি দে। হাইত্তে দিলে বেশি লাভ অইবো। তোঁয়াত্তে হাজার বছর সইদা মারন ফইত্তো ন। এশকর মহব্বত লইয়েরে উগ্গা সিজদা যুদি আল্লার জমিনত কবুল গরাইত ফারগো, ইবা দে জিন্দেগির কুনো মুহূর্ত মাফ অই গিয়ে গই। আশেকের সিজদাই যথেষ্ট। বুঝাইত ফারগি নি? আঁই দাড়ি রাক্কি, টুপি দি, এগুন বাহাদুরি ন। এডে লাইট লাগাইয়্যি? আচ্ছা, হঅন নি? জ্বলের না? মূল লাইনত্তুন যেত্তে হাডি দিবো, বন্ধ অই গিয়ে না? তইলে ন জ্বলিলে অকেজু। এগুন লাগান নান কি অই গিয়ে গই? অকেজু অই গিয়ে গই। দাড়ি লাগাই অ ভাই সুন্দর। দাড়ি রাক্কি, টুপি ফিন্দি, সইদা মারি হোয়াল হালা গরি ফেলায়। কিন্তু ভিতরে রসুলরে হাডি দি। জ্বলের না? আর দাড়ি জ্বলের না? ইবা রসুল যেত্তে বাজা থাইকতো, দাড়ি এগুন লাইটর নান জ্বলিতো। টুপি ইবা জ্বলিতো, সিজদা ইবা জ্বলিতো। অয় না? রসুল যেত্তে নারায়ে রিসালত, ইয়া রাসূলুল্লাহ যেত্তে বাদ গিয়ে গই, লাইন যেত্তে ছিঁড়ি দিয়ো, জ্বলানি? বুঝাইত ফারগি নে? ইয়ান অইলদে ওয়াজ। আল্লায় আমল গরিবার তৌফিক দঅক। দোয়া গরিগো। দুশমন বাড়ি গিয়ে গই। আল্লায় যেন জান মাল হেফাজত গরে। আঁরা বাঁচি থাইলে অনরার ইমানর ফোকাস এগুন গলাইত ফাইরগুম দে। এল্লা দোয়া গরিবা দে ইয়ান। উগ্গা মেশিন আনিয়েরে ফেলাইলে আইলে জামারা আই যাইবো গই। ইবা চালু রাখইন্যা মানুষ ইবা ন থাইলে ইমান ইয়ান মারি ফেলাইবো। ঠিক না? আল্লায় আমল গরিবার তৌফিক দঅক। ফাঁচ ওয়াক্ত নামাজ ফরিবেন। ও জাহাঙ্গীর হুজুর, আঁই নামাজ ন জানি। তোঁয়াত্তে আর নামাজ জানা ফইত্তো ন। যেডে 60 বছর অইয়্যে দে, 50 বছর অইয়্যে দে, জানাজার নিয়ত শিখিত ন ফারে, এডে নামাজ হত্তুন জানিবো? ঠিক না? ও ঠিক কঅর, ধন্যবাদ। সাফ জোয়াব দি ফেলাদ্দে ডাইরেক্ট। উন যেইল্লা মুদ্দার এইল্লা আজরাইল অইয়্যে। খেয়াল গরো। ইজা নুদিয়া লিস-সালাহ। ইজা নুদিয়া লিস-সালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, হাইয়া আলাস সালাহ। ডাকের না? মানে নামাজের দিকে? হ্যাঁ, ন মাতের দে। নামাজের দিকে? সবুর ভাই ডাকের দে না? আর ভাবি নি? তখন হ্যাঁ। আহা, ফাঁস গরাই দি। আল্লায় কবুল গরক, মহব্বত ভাই। ইয়াল্লা, হোয়া ফরদে। আহা। হাইয়া আলাস সালাহ। নামাজের দিকে ডাইক্কে দে মুয়াজ্জিনে। আঁর রসুলে হঅদে ইবা মুয়াজ্জিন ন, ইবা ডাক আল্লার। মুয়াজ্জিন অইলদে স্যাম্পল, ডাক কার? আল্লায়ও হঅদে ইবা মুয়াজ্জিনর ডাক ন, ডাক ইবা আঁর। তইলে হালত থাকো, কুলত থাকো, দোয়ানত থাকো, ফলাজত থাকো, এডে থাকো, এডে থাকো, ঘরত থাকো, বিলত থাকো, জবিনত থাকো। কিচ্ছু ন জানো, 50 বছর গেইয়ে গই। আঁডা শুরু গইল্লা দে মসজিদে উজু। ওডা সোলা মাইন্যা বাপ, হডে যর? হদে মসজিদত। হদে তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকের। নিয়ত তো নাইছে দে, হনে ডাকের? আঁই কি জানি ন জানি ইয়ান ন। আঁরে হনে ডাকের? আল্লায় ডাকের। এই আঁডা শুরু গরি দে। হদে এই ডরগান যাত্তে আই গেইয়ে গই, আঁর রসুলে হদে যেদ্দুর কদম দিয়ে, হেদ্দুর জীবনর গুনাহ মাফ অই গেইয়ে গই। বড় গরি হঅ। যাইয়েরে উজুখানাত গলইয়ে, উজু বানার, মুখত ফানি দের, আতত ফানি দের, আরিফুকুম মিন আসারিল উজুহি। উজু বানার দে এডে ফানি ঝরের না? ন মাতের। আতদি ঝরের না? এহন মরি যাই গই। ছাডর মেডি দিলে কবর আঁধার। প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ নাই। আঁর নবীয়ে হঅদে হনো দরকার নাই, বাত্তির হনো দরকার নাই। যে উম্মত্তুন ফাঁচ অক্ত ফাঁচবার উজু বানাইয়ে, যে উম্মত্তুন ফাঁচ অক্ত ফাঁচবার উজু বানাইয়ে, এ উজু বানাইন্যা চেহারা ইয়ান, أعرفهم من آثار الوجوه, উজু বানাইন্যা চেহারা ইয়ান, আত ইয়ান, আঁধার কবরত কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। তইলে আঁধার কবরর বাত্তি ফাই ফেলাই। আঁডি গেইয়ে দে মসজিদত গুনাহ মাফ অইয়ে। কিচ্ছু ন জানো। এনে মসজিদত গেলে আল্লাহু আকবার। নিয়ত তো বাঁধি ফেলাইয়ো। المسجد بيت الله, ঘর কার? ফেরেস্তা আছে না? এসে হঅন নি? আল্লাহ ফেরেস্তা হঅদে ইবে, ইতে হত্তুন গলইল দে? 50 বছর ইতার লই মসজিদর লই হনো দেখা সাক্ষাৎ। ইবা হত্তুন? ও খোদা, উগ্গা নয়া আইস্যে, আল্লাহ হঅদে উস্কুত, নামাজি থাক, গলই দইয়ে। এত বছর বাদে চিনিত্তের কি দইয়ে। এব্বে চুপ থাক, ইতে কিরে চাই থাক। ইতে তো নিয়ত বাঁধি বই লইয়ে। إن الشيطان للإنسان عدو। শয়তান আছে না? আছে। কিরে ওডা সোলামাইন্যা বাপ? 50 বছর মসজিদত ন আলি, তোরে এই তাল তুলি দিল দে হনে? নিশ্চয় তুই জাহাঙ্গীর হুজুরর ফাঁদত ফরি গেছস দে। নইলে তুই কিয়া মসজিদত গলই গেইয়স? গলই দে গলই খাতার তো বাজি গেইয়স গই। তোরে বার গরন তখন কিয়ামত চলের। তোরত্তুন তো আঁই অবসর লই ফেলাইলাম। এইতো হঅর নি। তোরত্তুন আঁই কি লই ফেলাই? শয়তানে ধরে দে কারে, যারা নামাজ ফরে তারারে। বেনামাজিরে শয়তানে ধরে না? কারণ শয়তানে তো তারে দায়িত্ব দিতে ফারাত্তুন গেইয়ে গই। বেনামাজিরে শয়তানে ন ধরে, ধরে দে কারে? শয়তানে হঅদে তুই খাতারত গলই গেলি কেনে? হঅদে জাহাঙ্গীর হুজুরর ওয়াজ হুনি। তুই গলই গেইয়স, বড় ভালা অইয়ে, তোরে বার গরন সম্ভব ন। শয়তানে হঅদে দোয়ানর হিসাব ফান গরি ফেলাইছ না। দোয়ানর হিসাব গর, মাছর হিসাব গর, বোট ফাটানি দিন আইয়ের কেনে, যার কেনে হিসাব গর। ইতে হঅদে হতা তো ঠিক কইয়স। এইসব যত আজে বাজে হতা বিয়াগ্গুন খিয়াল ফরে দে হডে? নামাজত। ইবা তালত ফরি গেইয়ে ভাই। ফেরেস্তা আল্লার হাছে ফরিয়াদ গরের, "ও বারি তাআলা, আঁরে ন মাতিবেল্লাই মানা গইল্লে আঁইও চুপ অইলই, ইতে তো গোডা দোয়ানর হিসাব চালার দে। এহন কেন গরিবা?" আল্লায় হঅদে ইতে শুরু কি? হঅদে শুরু অনর মসজিদত আল্লার ঘরত অনর ডরে আইস্যে দে, হঅদে ইয়ান কি আল্লার? إنما الأعمال। ইতে যে নিয়ত গরি আঁর ডরে মসজিদত আইস্যে, حي على الصلاة হই, ইয়ান উজু কি আল্লাহ? যত গোলাইবো গোলাক, এহনো খাতারত। যত গোলাইবো গোলাক শয়তান, এহনো শুধু সিজদা মারনি চা, اسجدوا ليعبدوا। আঁই আল্লার ডরে যেত্তে সিজদা জমিনত লাগাই দিবো, মুহূর্ত জীবনর গুনাহ মাফ গরি দিবি, শয়তান নারাজ অই যাইবো, আঁই আল্লাহ খুশি অই যাইয়ুম গই। বুঝাইত ফারগি নে? তইলে আর জানা জানি ন গরো, যা শুরু গরো। বুঝছো? আর জানা ফইত্তো ন, আজান দিয়ে, হডে? ওবা মা জননী অল, ডুঁই ফিডালে চিন্তা ন গরিবো। আজান দিয়ে, গম মারা ছাড়ো। মসল্লা লই উজু বানাইবাল্লাই বই যঅ গই। যেইল্লা জানো, যেন জানো, আস্তে আস্তে সইদা মারনত থাকো। আল্লায় গিয়ানে গুন, এলমর কামত, দ্বীনর কামত যেত্তে ঢুকি যঅ গই, আল্লায় বলে স্পেশাল গিয়ান আল্লায় দান গরে। বুঝাইত ফারগি নে? তইলে কিচ্ছু ন জানলেও, হডে যঅ? বুঝাইত ন ফারির কিয়া? মসজিদত যাইয়েরে কি মারো? এডে মুহাদ্দিস, মুফতি, কারি সাব অওয়া ফইত্তো ন। অনে যাইতে যাইতে ঘষায় মাজায় শিক্ষা অই যাইবো গই। ঠিক নে? যাইতে যাইতে ঘষায় মাজায় ঠিক অই যাইবো। মানুষ ইবা বেকুব ন বা, হাত্তুন আইল ঠেলি লই ফেলা ফরে। মাছ লামাইবার আগে কিভাবে বাদ দি বেশি ফেলা ফরে? ফুরা লাইন ক্লিয়ার ন? তই বেয়াগ্গুন জানে ভাই। একবারে এইল্লা ন জানে, দাঁড়াইতে পাঁচ ফুয়ার বাপ কেন অইলো? ইতে বেয়াগ জানে। শুধু নামাজর বেলায় হজ অইলে অইয়ে দে। ফাতলে গোস্সা অইলে। নইলে হজম গরো। হতা যেগুন হই যার, উন অদে অদে লোড লইতে জীবন দামি অই যাইবো। নইলে ফিডাতে উন জারা যাইতো ন। ও ফুতর ফুত। উগ্গা মানুষ ঘুম গেইয়ে। উগ্গা মানুষ কি? অগর ঘুম, হবর নাই। আঁর রসুলর এক সাহাবি ফুছার লদ্দে, মানুষ উগ্গা ঘুম গেইয়ে, দুনিয়ার হনো হবর? নামাজর টাইম যার গই, ইতারে হইল্লে ডাইক্কুম। গম গরি খিয়াল গরো। মানুষ উগ্গা ঘুম গেইয়ে দে দুনিয়ার হনো, কিন্তু নামাজর টাইম যার গই, ইয়া রাসূলুল্লাহ, ইতারে হইল্লে ডাইক্কুম? আঁর রসুলে হঅদে উগ্গুয়া মানুষর বাড়িত আগুন লাগিলে যেইল্যা মানুষরে ডাকে, তইলে হইল্যা ডাকে তোঁয়ারা তো জানো। উগ্গুয়া মানুষর বাড়িত আগুন লাগিলে যেইল্যা মানুষরে ডাকে, ইয়াত্তুন বেশি জোরে ডাকে ইতারে জাহান্নামর আগুনত্তুন বাঁচাইবাল্লাই। বুঝাইত ফারগি নে? জাহান্নামর আগুনত্তুন বাঁচাইবাল্লাই ইয়াত্তুন বেশি। 1 সেকেন্ডর জাহান্নামর আগুন নইলে বরদাস্ত গরিত ফাইত্তো ন। আশা গরি বুঝাইত ফারগি নে? বাস, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরিবেন, হক হালাল মজি চলিবাল্লাই চেষ্টা গরিবেন। ওবা মা জননী অল, ফর্দানশীন অই চইল্যো, গেরামর গুন এনে ফর্দা আছে, তবুও হইত দেরি। ফর্দানশীন অই চইল্যো, ভালা গরি চইল্যো। ঠিক নে? ঠিক তো হই দিলি, ভাবির লই গাল বাজাইয়েরে সেলফি মাইর গইজ্জো কিল্লাই? হন বুঝি ঠিক হইয়্যে দে ফুতর ফুতাইন। ভাবির লগে গাল্লান বাজাই যে সেলফিও মারি দিলি, তুই হনডিক্যা ফর্দা লইয়্যিস দে? ওবা ভাবি অল, তোঁয়ারা এইল্যা ফিরিক অই গেলা। আর হদুয়া বিদেশত্তুন আইস্যে দে। বউরে ধরি আনের দে স্টেজত। বিয়ার বাড়িত, মেহেদি অনুষ্ঠানত। বউ আইস্তো ন চার। হদে তুঁই যঅ, হদে না, আঁর মান সম্মান যাইবো গই। আঁই এত বছর বাদে বিদেশত্তুন আইস্যি। আঁর বউ হালা না ধলা মাইনষে আইজো এক্কান আইয়্যো না, আইয়্যো না, বউ ইবা ফর্দানশীন, তই তো জোর গরি ও ভাই বউরে লই আইস্যে স্টেজত। বন্ধু অলরে দেহাই দে, ইবা তোর ভাবি। বন্ধু অলে হদে তুই ফুতে বলে বিদেশ যাই চাস নু। হা হা, তোর ভাবি, ইতে বিদেশ গেইয়্যে, বউ লই একজন গেইয়্যে গই। উইতে হদে আঁর বউ হডে, হদে বউ তো আমানত আছে, তুই নিলামত কিল্লাই তুলিস দে? তুই নিলামত তুইল্লে যে ফারে তুলি গেইয়্যে গই দেরি। বাস, ফর্দানশীন অই চইল্যো। আঁর রসুলে হঅদ্দে যে মা, যে মহিলা বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে হেফাজত গরিগিয়ে, আঁর নবীয়ে হঅদ্দে ওই মা ইবা আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বড় গরি হঅ না। উন দরকার না? ফর্দানশীন অই চইল্যো। আঁর মাও মরি গেইয়্যে গই। আজিয়া 40 দিন ফার অইয়্যে, 42 দিন অইয়্যে। আহা। রাতিয়া যাইয়েরে আঁই বেল মাইল্লে, আঁর মা খুইলতো। অ মা, ঘুম ন যস? আরে ফুত উড। লেখাফরা জানি নে, মোবাইল টিবিবেল্লাই আঁর ফোয়া ঘরত্তুন বার অই গেইয়্যে গই। আঁত্তু ঘুম আইয়ের না। ফথে ঘাডে হনো আঁর ফোয়ার বিফদ অর নি। আঁই বেডা মসল্লাত বই বই তোল্লাই দোয়া গরি দেরি। গেইয়্যে গই। গেইয়্যে গই। আঁই ঘর ইয়ানত আইজো ন গল্লই। আঁর মার ঘর ইয়ানত আঁই আইজো ন গল্লই। আইজো ন গল্লই। এদ্দুরত যাই দি। হা হা। আঁর নানা মৌলভী মখলসুর রহমান, কালারপুল মাদ্রাসার বড় মুহাদ্দিস আছিল। এত্তে জামিয়া সুবহানিয়া নাম, ক্যালকাটা আলিয়াত্তুন ডবল টাইটেল। ফয়জুল বারী মাদ্রাসা এবং কালারপুল ওহিদিয়া সিনিয়র মাদ্রাসা। দুনুয়ানর মুহাদ্দিসও আছিল, মুফাসসিরও আছিল। আঁর মা হইতো দে, ওডা আঁরা গোডার তলর মাইয়াফোয়া। আঁরারে কিচ্ছু ন দেখাইস। সুবহানাল্লাহ। আঁরা গোডার তলর। গেইয়্যে গই সাফাতি আঁর আতত। আঁর আতত ফরান গেইয়্যে দে। কলমা ফরি, আহা, গেইয়্যে। কিয়রে কষ্ট ন দে। আঁর মা হদে, অ ফুত, কিয়রে কষ্ট দিতাম ন। আঁই হত্তে যাইয়ুম গই তুইও হইত ফাইত্তি ন। আল্লাহ ছাড়া ইয়ে আঁর মা যেদিন ফরান যার এদিন আর মাহফিল ন আছিল। আল্লাহ ছাড়া ইয়ে, নইলে ফরান গেলে আঁই তো ন দেইখতাম। ওই আঁই ভালোবাসতাম দে। রাইত বিয়ালে আঁর মা কি খাইবো, কি ন খাইবো, আঁই লই যাইতাম। অ মা, এগুন আন্নি দে। কিল্লাই আইন্নো সোডা? ন মা, হ। মায়ে কি খাইতো চার, কি ফছন্দ গরে, ফোয়াত্তে জানা নাই? আছে না? আছে দে ইয়াল্লাই তো বউরে গলাই দর। আছে দে ইয়ান তো বউরে গলাই দর, মার খবর ন লর, বাফর খবর ন লর, লড়ে লড়ে বেইজ্জত অদ্দে চোগে দেখিদ্দে ন না। গাড়িত্তুন লামাই ফেলাই দি যার গই দে। হদে আঁর ফোয়ারে ইন্দি লাকি, আইয়ের হই গেইয়্যে গই দে। এই লহর হন। আঁর রসুলে হদ্দে, আন-নাজারু ইলা ওয়াজহিল ওয়ালিদাইন। আঁর নবীয়ে হদ্দে, হজত যা ফইত্তো ন, মহব্বত গরি একবার মার চেহারা চাই থাক, কবুল অইয়্যে দে এইল্যা এক্কান হজর সওয়াব তোরে দি ফেলায়। কেনে বাদ দিয়েরে তোত্তে, কেনে মনে হইল গাড়িত্তুন লামাই দিয়েরে অচেনা জাগাত মারে ফেলাইয়েরে আই গেলি গই দে। আঁরার হাসপাতাল আছে তো, আঁরার হাসপাতাল আছে, বেওয়ারিশ হাসপাতাল যিয়ান, আঁরা আইলে রাস্তাত তুলি। আফসোস, বড়ই আফসোস। আঁর নবী হদ্দে হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। যার ঘরত মা আছে, ইতার ঘরত আল্লাহর জান্নাত ইয়ান আছে বিলি হদ্দে। কেনে মনে হঅ তোরা বউঅর হতা ধরি ধরি মা বাফর শরীলত আত তুলর দে হবর ফাই, চোগে দেখি ফেসবুকত। হনো ব্যক্তি যদি মা বাফর শরীলত আত তুইল্লে, ইতার বিহেস্তর আশা ন গরিবো। আব্বা সাফাতি হতা। যেত বড় হাম গরিবি গর, এইল্লে 200-400 বার হজ গরি আগই, হনো কবুল ন অইবো। ওয়ালা তানহারহুমা ওয়া কুল লাহুমা কাওলান কারীমা। এক্কানা ওয়ালা উফিন, ও ফুত আঁরে তুই কেনে কষ্ট দিলি? আল্লাহ হদ্দে আজ্জামিলে গরা ফইত্তো কলম মারি দি। ইতার আর শান্তি নাই। বুঝাইত ফারগি নে? বাস। ওয়াজ অই গিয়ে গই। উন লাখ টিক্কে হুজুর আনিলো, হতা দুয়া হইতো ন। উন যেগুন হই যের, উন আমল গরিবো। আমল গরিবো। গরিব গুইন্যা মানুষ এক্কানা মা বাফরে বেশ দে ইত্তারো। যেগুনরে অতিরিক্ত লেখাপড়া গরাই ফেলাইয়ে, এগুনর মা বাফ বেশি কষ্ট ফাদ্দে। আঁরা চোগে দেখির। যেগুন অতিরিক্ত লেখাপড়া গরি ফেলাইয়ে। বউও ডাক্তর, বউও ইঞ্জিনিয়ার, জামাইও ইঞ্জিনিয়ার, বউও ডিগ্রি লইয়ে, জামাইও ডিগ্রি লইয়ে। এডে এই দুনুয়ার মাঝে এই মুরুক্কু মা বাফ দুনুয়া ঠাঁই ফার না? মা বাফ দুনুয়া ঠাঁই ন ফাত্তো। দোয়া গরিবো। আল্লাহ আঁরার জানমাল হেফাজত গরক। আজি বিশিদবার, কিবা? মুদ্দর অলর রুহ ছাড়ি দে দে সপ্তাহে দুই দিন। বিশিদবার সোমবার। মুদ্দর অলর রুহ ছাড়ি দে দে সপ্তাহে বিশিদবার সোমবার। রুহ ছাড়ি দিয়ে মানি, এই আবুল হোসেন নিয়ে, এডে কবরত কষ্ট ফর, আল্লাহ হদ্দে। ফোয়া রাখি আইস্যস, বউ রাখি আইস্যস, ন খাই ন দাই ফিট জ্বালাই ফেলাইয়স, বউ ফোয়া হই হই ঘর বাঁধি দি আইস্যস। যা, বিশিদবারে রুহ ছাড়ি দি, যাইয়েরে বউ ফোয়া কিছু দোয়া গইল্লে লই আগই, কবরত শান্তি ফাইবার লাই। তখন রুহ অল বলে বাড়িত আই ঘুরের, দরজাত ঘুরের, আরে বাপ রে বাপ, ফুতর বউয়ে ঠ্যাঙর উদ্দি ঠ্যাং তুলি, ডিশের লাইন সার। নইলে মোবাইল টানের, ফোয়ায় আরেক মিক্কে জিতে লইয়ে, নাতি আরেক মিক্কে জিতে লইয়ে। ইয়ে দোয়া ফাইয়ে না? হঅ না। ইয়াল্লা মুদ্দার অলে বলে বদদোয়া গরি যাই গই। আল্লাহ, হষ্ট গরি তারারে স্বাধীন গরি দি গেলাম। আঁই যেত্তে শান্তি ন ফাইর, আল্লাহ তারার শান্তিও তুলি ফেলো। এইল্লা মুদ্দার অলর বদদোয়ায়ে বউত বংশ নির্বংশ অই গেইয়ে দে, আঁরা নিজর চোগে দেক্কি। বউত দামি দামি বংশ নির্বংশ অই গেইয়ে গই। জুলুমর ঘর ফানা। জুলুমর ঘর। বড় গরি হঅ, জুলুমর ঘর। আজিয়া ফিলিস্তিনিরে মারিবেল্লাই হাজার হাজার কোটি টিঁয়া দিয়ে দে আমেরিকায়, আঁরা মুসলমান অলরে মারিবেল্লাই গুরা গুরা মাসুম বাইচ্চা অল আসমানত চাই চাই আল্লারে বিচার দিয়ে দে। আজি আমেরিকা এইল্লা গরি জ্বলের দে, কোটি কোটি টিঁয়ার সম্পদ জার গরি দে, চাই চাই তারার দে, কিছু গরিত ফারের না। আল্লার গজব, আল্লার গজব, জুলুমর ঘর আল্লায় ফানা গরি দিবো। কুনু বিশ্বর হনো মানুষ দোয়াও নাই, সাহায্যও নাই, এইল্লা জ্বলনত থাইবো দে। জুলুমর ঘর ফানা, হঅ জুলুমর ঘর ধ্বংস অই যাউক গই। আঁরা মাহফিলত্তুন দোয়া গরির দে, আঁরার মুসলমান ভাই অলরে, ফিলিস্তিনর মাসুম মাসুম বাইচ্চা অলরে, আল্লার ঘর মসজিদ অলরে এভাবে ধ্বংস গরি দিয়ে, আল্লাহ তারারেও ধ্বংস গরি ফেলক। আঁরা দোয়া গরিম দে দূর। ঠিক না? রসুলরে সালাম দাও। ইয়া নবী।